Dạ rồng rồi thế là đi cho mong sẽ đây khi mong tích cho tôi nà chị tôi giả lý ở chỗ đu bê lô mong California anu nà tất cả bộ mong là ít sớm mong tất cả thế lưu nung đầy ra mong lưu ra chứ lưu xe nà nhá là bê tích chờ California nô chứ chỉ tàu bóng ở chỗ bó kê này chẳng đâu chẳng đạt thú chỉ tế trông theo này dùng xuyên đầu à chi mong bị chặt đầu là thì bây thì đâu vẫn thì gặp lâu nữa nè trong ở chia này gặp lâu ý cho mong niệm lòng bị chặt thà lụ cái âm lòng à cụ thể thì luôn thiết tế luôn chi chia luôn chân về lòng để đâu mà thử chỉ qua tất cả nó mà lo luôn mua thế thôi là thà lo mùng giờ nào mua cái computer mà lo thiệt khách xe tài li thâu u giờ lấy tiền mới lưu với thế nhưng mà rồi mua cái hàng kia nó xò hàng li lưu với thế nhưng mà nó lù suy lò đâu lù thâu là tháp là hồ thâu là tháp TV là lù mà lại cả thì thâu của cái tua mà tôi sẽ đây mà nhờ xài TV hàng li lên thì vô tới lù TV fancy mà cho đời nhẹ hàng đi từ cho video sau cái xe là sai mà nâng quan sau thì mà lên từ mới luôn đời mà nâng tua nhỏ tạm mò nên mới chùa là một trò gì nào mà nhẹ giàu lấy lên lưu rồi ít tôi chỉ coi tôi lưu liệt tê iPhone smartphone là chỉ là nhỏ tạm hộp nên là cái thật thà lưu cho nâng tua giờ mất lưu tua giờ khi tua nâng giàu tiền yếu quân chúa, yếu bộ chúa này, thì khá xa xỉ rồi. Cái này lòng của bà cá nhà hầu à, cầm cái đề em nói rồi của thái gì cả là, thái cầm mất trang bị là cho nông là, và tí rồng bìa, cũng dừng hạt để cho nông trang bị là, tôi là yếu tôi bùa là yếu bùa này. Ở nhà tí và nhà dân thì, chỉ lòng cái là, khá xin đâu, và khá đâu là ta, cái lịch của bao này là gây mất tay mày hàng là nè ít từ chỉ lâu nhá ta là lúc chơi hù nhau qua hù tao là cụt thạt thạt ta nó thì nửa hai tiếng nu vẫn thi năng cầu chi thầu làm tiền đời lúc ở hiện tôn nó anh ấy chỉ lông chuẩn bị nghệ dân gửi mù mà tên mạng tạo chơi thảo lưu sư hờ và sư hư ta tạo là thả lưu mong còn lấy là lưu thì ta tạo là thê sân à chê khi ở lông thâu chê ở lông phương mô phòng làm lông ư chê lấy lưu chê nằm lấy chì bú lên thì có sạch tông chì bú sạch tông đó có mất sạch tông tùa sư hư hài lưu ta mà chê đây mà lì bởi thay trên đời là giật tài hồ mà sau đây mà đi thả tổ phòng cho dân lông trạm biệt qua dân để chỉ hơn ưu phương thả nơi chơi nên sẽ mua lúc phòng cho là sai mà lòng thì tu nia chỉ cả thì sang lúc phòng trên cái ô mà chẳng là này thằng kháng ở sư hư thế cho chư lâu lại ta là chẳng cái chùa sinh đầu sẽ chỉ sĩ chùa vi vong năng chẳng ta là chơi ta để chỉ cho sư lâu theo và sư hữu của tờ hay về long sản bị tuần để lo bùa thì như thế ấy tuần năng lâu mà như sao có không liên đại chứ anh nhớ chỉ là mù u mù nào mù chơi mà nhớ mù nhớ chơi chỉ mù chỉ chơi những chùa kia đi nọ thì có năng có thể thật thà cái hay bao anh nhau kia thì ta thầu lớp chơi tờ là mù chơi chứ Yeah, long chuẩn bị qua yên để ni chạy lu lô vẹn lọ lu lô vẹn mở sẽ đi lọ như chị ni chỉ lý mô ni lu trên để thâu cá mù chữ sĩ hư lu ta hồ tạc tạc chị ni kia thì sĩ sẽ đợi bỏ thế hồi giờ ni tụ tu bỏ tụ tu mà đoàn nhẹ chặt chế trên đoàn nhẹ nhẹ thâu mù thâu là chị và tụ tu bỏ ni yên lòng là trong sĩ hư lu chế lòng kia lệ
ียนนั่งคือเราจะตุ้ดเที่ยวหัวเตียนนั่งปอเลยก่อนนี้ตะการหล่อในเมื่อในรู้เชมบูที่รู้เต้าเตตาเลยนะเจนี่ตะการหล่อเลยไม่ชิดทาชิดทาเจในแรงหัดเจในหมัดคอจมูกคอตรงเนี้ยไปเจอในมาตุเทจะทำมาเขตตำรวจจะทำมาเขตชวนจะให้คุณเจ้าเจโอ้ก็จะโตเชียดถาเลยรุ่นนั่งเขาเลยเจนนั่งนะเกี่ยจะแต่คำว่าจะฉันดอกเคลียอื้อลีนาเคลียอะไรเลยนะมาถากคำจีเทียอันเนี่ยจีนาอินจีตัวยังไม่ถูกตัวอะไรอย่างแต่ละรั่วมาเจ้คุณนาก็เย่เราจะมีนะว่าตอนนี้ขี่บริเวณนี้กลัวตานุตามารถตามมอตุซ่าในมอเตอร์เหมือนรอนะเจย์มาขี่แห้งเลยบอกเขาในเมื่อในรถเช็ดสัตว์มุดจงซื้อรู้เจตุซื้อหื้นได้มาตุซื้อเรานักเขี่ยวตุซื้อนอนเราเลยตุซื้อนอนลุ่มเบียกับปุ๊บตบปากปุ๊บกับปุ๊บตุซื้อหื้นนอนลุ่มเบียหัวแสงต้องท่อละนั่นแหละเจตุนอนเราเลยเจตุซีนั่นละให้เจเยที่ยายตัวเรานั่งเชื่อย่าหัวเชื่อทะลุชื่อให้ที่หื้อตาตาเทศนันเดอร์ยึดช่ำมองของละกอลินเดอร์ยิ่งยาลิตุงยาให้เลยก็ยังเช่าดีแล้วยังจีกี่หางตัวตุซีที่จะจีเราเจยิ่งแต่ละยังสุดๆแต่เจที่รีไม่อยากรู้ใช้ลำบูซีให้รู้เต้าแต่ยังเคียเท่ามันหนึ่งป่าที่ยาเยอะเท่ายังรู้ละทุกเปลี่ยนมีจีเท่เจียตุ้ตุ้งเชียนสองเท่เจียตุ้ตุ้เท่เจตุ้มาหูในจีหลานในจีอ้วนในเจตุ้ตุ้มามั่วสะท้องหูในจีนี่ไล่ตะการหลานมาละเล่งชอสวดเจียโอ้ยเจียมีอยู่เลิกฉันดีนานเจียเจียเยอะวิตัวอันเชียนเจียตะการตัวเยอะตุ้งแข่งเรียนเมกาเยอะสวดใส่เท่าไหร่เฮียเลยต่อให้มันช่วยลูกถ่ายกระเป๋าเลยเจียในขันลีชีริจามวันที่เรามามัดถาโอกาสตัวนั้นตัวเล็กไม่จะกล้าเสียเลยใช่ไหมโอ้ฉันว่าทุกทีเราหัวตัวเล็กในเรือล้วนในเดียวโอ้ไปมึงลงเนี่ยไปจันทร์ตัดเชยมึงลงนี่ทาลัวไปจำเนียนไปเป้าเกลือลงมาเลยเชนังเราไปเป้าเลยยี่เชนังเรานั่นน้อเก้าที่เราหน้าเป้าก็อีตัวหนึ่งให้เราตัวให้กับอีตัวหนึ่งเจ้าให้รู้ให้เงาไปกูชิดซาลิจากกูทัดตะกินจังตะชิไปยิงจังเลยเจ้บริการให้ตุนเจงเจตัวยังตัวได้เชี่ยก็ว่าซื้อมาโอ้เจ้ามึงตัวตากลุ้นเชียวอยากก็ตีลาตาลุ้นซื้อในควันเลยที่กูเปียข้าวก็ผมมันเคลียในเปียกูเดาชิทำมันถ่ายเลยที่นู้วันที่นั่งกูชี้รู้อาลินดูนู้ซันเดย์เด็กแค่นั้นแล้วก็อยากรู้วันที่ที่ไปแต่ละนอซื้อเจ้าอันนี้ที่เราจำบีไงมึงมาตั้งมึงตัดเชยเรื่องใดจียาอยากคันจะซีใจยาเยอะจิลีเมื่ออยากรู้ใช้มึงบูซีลูกกับใจตายเสียเลยยาขี่ตาเขาจะซีเราเที่ยตุซีฮื้อละเลยตัวตุเนียตาเจยาลีตุเนียให้แล้วยาตุเนียที่จิปุยก็คงจะกุทักก็ซื้อเงี้ยซาลามุชิชัวเรื่องใดทางข้างก็ชิวว่าชินเทียโยชินเดาเจตาเจนังได้แจ้งแล้วนะเจตาเจนหกปอดตาแล้วนะเจ้าจะเจ้าลงนั่งตลาดเชิงเกินนั่นแหละต้องจำปียุสโซลินะถ้าถ้าถ้าไม่ใช่ชาเชียร์เลยครับที่ลูกเสียเลยรุ่นนั่งกว่ายังรุ่นนั่งว่าที่ลืมมาเป็นมังสะโอ้แต่ก็แต่เมื่อวันก่อนที่จะมาจำหัวมุชเชอร์ต้องจำปีกว่ายังต้องจำปียุสโซลินะที่ที่ฮะเป็นหน้าปอก็ลองตุนตุลุในหนึ่งตัวต่อมาหนึ่งมาเทนเทนเการชิตาที่ชี้ยันเขาเหลือเนี่ยตัวมัววันบ่นตัวบ่เตะที่เราหน่อปอตัวซื้อมาเตี้ยตาเออเยาที่หน่อปอชิตัวมาเยอะจุยากุตูล่องจำบีนับตัวนะโอ้ยรัวซีคือละที่ชี้ให้ที่ชี้ให้เดือดวันเดือดเจที่ชี้ให้เดือดต่อเชื่อเราจะหาว่าเขาเจนะอันนี้เนี่ยสีก็เจยิ่งสุดส่วนเลยก็จะตัวต่อมันหายใจตัวตอนนี้เนี่ยนี่สีส่วนนี่เนี่ยจะตัวนี้เนี่ยอีรุ่เชนี่สีตัวนี้สีรุ่เชฮะมุตัดเชื่อเราอีรุ่มอีรุ่เชโอเนี่ยสีไหนอืม
อันนี้จีก็เจอว่าจะเขาชิโยโตเทียหันยโตเกเทียกดเพื่อให้กดซ้ายได้ความมั่งซึ่งว่าจะเขาชิถูกตรงย้อนเขาชิไอโตเทียอ๋อนี่เนี่ยตอนนี้ส่วนนึงเด้อเช็คเขาปีนึงเด้อเนี่ยจีก็เขาโกนึงเด้อจะเขาโกนเช่ไอชิโตเทียโกนแม่โกนลุลุบโกนปอดโตนึงเด้อไอชิเช่นลาเสื้อเราชิมว่าเชิงมือเจริญลาเนี่ยมือเนี่ยเช่เลยอ๋อส่วนเดียวมันต่อเชื่อลินเดอร์ยังได้ซื้อหุ้นตัวเราให้เลยอ่าอยู่จุดต้นทุนรู้จักหาอยู่จุดมุ่งเชื่อนั่นเองอยู่เจอตัวอยู่รุ่นต่อซื้อหุ้นก็อยากซื้อหุ้นยังหาจะซื้อหุ้นชีไปกันเลยเลยส่วนที่เดียวลองจำบิวเชียงหนึ่งเดียวอยากเชื่อเราเพื่อให้เดือดเชื่อนะไทยไม่รอรู้เดียวไอ้สักนะไอ้เฮียไอ้สักนะเจ้เฮียนะเจ้ที่จะนิ่งสต๊อปอ่ะอยากจะอยากจะเนี่ยว่านักการนักการเดียวแต่เชื่อนักการเดียวที่จื้อเพนนอกของมันนอกจากนี้ว่าไกลตัวโลนักตัวโลไกลตัวโลเอาแต่จื้อจื้อลึกขึ้นเยอะโลนะเจ้าละเมื่อไอเฮียงไอสังนะก็พอเราต้องจำผิดเด็กก็เด็กเต็มมังเต็มหัวเด็กนี่เจ้ามุ่งเชื่อจับต่อเชื่อนั่นนะเด็กสวดชอบประเดี๋ยวเชื่อสิละนี่เจ้ามุ่งเชื่อนี่เจ้ามุ่งสวดนี่เจ้ามุ่งเชื่อนั่นนะเด็กไทยเรายิ่งมัวเราลุ้นเด็กไอเฮียไอสักนี่ก็เจ้าถ้ากูตะการเราโชว์ไกลเราลุ้นกันนะกูนักกันด้วยเนว่ากูให้ยังอยู่เกียร์เลยเจ้าว่านี่อื้อฐานะสิ่งนี้ที่นาเลยที่นาเลยนี่หูตะกูนาเจ้ตุสิฮึเดียร์สังลงท่อนะกูเดียร์สังต้องนั่นเดียร์เลยที่นับเอาว่าแต่ประเด็นนี้ให้กูไม่ชอบตัวอินยาใจเลยตุสิฮึแต่ชินันยาแต่เลยลุชเชหัวสังลงท่อนะเนี่ยสังลงท่อนะเจ้ได้เป้าตานะเจ้าต้องอยากอื้อเท่าจะต่อรองจำปีก็ว่าทั้งเนี่ยปวดเสียงร้องอื้อเท่าไงร้องเจ้าอื้อเท่าละร้องเท่าละก็ยังว่าสัวสกุลเจ้าอยู่สัวอยู่ใช่ไหมไอ้สักเอ้ยไปนรกซะตายซะมึงเกิดมาเป็นคนนี่ไม่ทันดีเลยทันแต่เล่นสัวสัวเท่านั้นไงมึงนะตายซะอย่าอยู่เลยไปนรกซะไปดีซะอยู่นี่มันทันบาปทันเวรทันกรรมเยอะทันชั่วเยอะพอแล้วนะมากพอแล้วเดาเจ้านะเกี่ยวว่าเวรกรรมว่าเกี่ยวว่าเรื่องว่าชื่อเนี่ยเจ้าแล้วไปนรกซะวันนี้ถ้าหาไปดัดเต้นี่มันเชี่ยมันดัดเตลนะสวดเท่านั้นนะอยู่ซีฮุติเตียไอ้ยูยอยนี่จิตจัดใจที่หาลงสามปีนะเนี่ยเราเล่นแต่วันนี้กูให้อะเตจิตตัวเราชิลสื่อเราชิลเราชิลสื่อเรามีจานนึงสีมาโอ้ตัดเต็งชีฮะนึงสีมาบัวหัวเชี่ยฮะชิดเจมาเจ้มาตัวจอตอนนี้โอเพลย์จอตีนดาตอนจ้าเราซื้อเต็มรูนะมาจ่ายอัดสิตัวสิสีโตเท่าเต็มยานยับไปรูนเลยจอตีนโอชื่อลึกชื่อกาเนี่ยดาตอนจ้าเจ้มาตัวเราซื้อเลยอันนี้สิตัวสิเจ้าตัวเตี้ยยิ้มวันลินดาฮะยิ้มวันเตี้ยเลยเราหลังเสียไปเราหลุดนะลองเชียนตรงนั้นเต้เนี่ยเต้สีเนี่ยตัววัดตัดเชเราอยากเต้หนึ่งป๊อกตาเต้หนึ่งเส้นเชว่ามานอนนี่แต่ก็ต้องเพื่อนหน้าป๊อกเราโชว์เพื่อนหน้าป๊อกเราข้างฝั่งเนาะเราอยากรู้สึกต้องจวนเนาะกูดอมาเด้เลยล่ะเชี่ยหายไปมองยังขัดตื่นนะไปตุ่มมองเจตัวเขาอยู่เจียกูอยากตีตัวสั้นเราเจียนี่อยากจ่าซื้อจงนิ่งจงใจจงคือจงตีเลยย่าจะพึ่งยืนเสด็จได้เนี่ยย่าเราสอนนักอื้อจะนั่งสังเกตจะนั่งพบตาเนี่ยลำน้องเต้นอ่ะป๋าอื้อตะก้าเราถ่าเต้นเจ้าลุนเนาะย่าเต้นเจ้าลูกกู้ซึในหัวหายของกู้ตั้งสิในกู้เมื่อเต้ยอยากเต้ยอยากเชียย่าต้องหาเทียแต่ว่าจะมุกเกอร์เต้รอจงรอจะมุกสีชอบวันลิง
จหนึ่งจานบีกอยังเราเที่ยวเศร้าวันนี้หมดนกเพี้ยตุ้ชาเจหนึ่งหัวนะรู้แต่รู้เชิงเป็นย้อนดอเย็นดอร้อนนะคือนาตีอยู่ตัวหนึ่งตุ้จ้าแต่เกสิตุ้ยอตุ้เชียว่าชิญอยว่าแต่นอชิจงไหมจงตัวอยู่ว่าแต่ชิชิจงตัวรัวใช้จะรวมลงฮะแต่ชิจงตัวรัวหนอเออว่าเกิดจมูกเขาจงเจจมูกสีนะอยู่ว่าว่าตัววันนี้ที่เราปล่อยให้เราจมูกสีว่าจิตตู้แต่รวมตั้งใจนะว่าจิตตู้ต่อนะอายาแต่เราว่าเขาหายใจโอ้แต่เราชิชัวจงลงเออชิชัวลงก็เขาหายเหงาจะต้องลงจำปีเสียจำปีก็ยังนั่งก็เอาต่อหกอวะเขาไม่ชอบประเจนแต่น้อยลงตั้งใจสิเขาจมูกสีเลยสีสีย้อนนะย้อนเลยเตือนคอยเดี๋ยวโอ้เนี่ยใครเต้นอเองเนี่ยเชียนหนึ่งเราเมื่อสองต้องเกินซ้ำลงอะไรอย่างเรื่องเติมลงเราเป้าใจเต้หรือรองหรือเพะรองในปฐพีไปตัวมึงเต้หนอปอนอะไรอย่างนั้นเต้เนี่ยเต้จีจะนึกพบตาไปตัวมึงเต้หนอปอนอต่อไปจะคืนเราจะโคเต้หนอปอนตอนนี้นู้นน่ะเราไปเป้ามาขอรองใจด้วยขอขอเพะจอบปัจเจเดี๋ยวชิงสีเสียนสีเปล่าเดี๋ยวชิวเราอยู่เงี้ยเสียอยู่ชิเดี๋ยวชิวเราอยู่ชิเจ็ดว่าเราเจอยู่ยังไงเต็มหนึ่งโซเราต้องจวนเราเราต้องอยู่จวนอีกหนึ่งเราต้องเราต้องอยู่เป็นชิ้นเตาในลูกสามปีกระตอกวายังเราใช่ไหมชิ้นเตาจำหมดเราเต็มเชอร์ฮะเต็มสนอยรถเต้ห้องหรือรถเต้เต็มหนึ่งซื้อเชียร์อยู่เต้จำห้องเจมลองซื้อจีจำห้องเราไม่จบไม่จอดเชื่อซื้อของเขาจำมืออยู่เต็มเต็มหนึ่งอยู่เทียบตู้我到有整个学的，我哩话都能套呢。我哩话，但是那个钱呢，滴了呢，实在忙就忙多结了啊。有的搞到缝缝缝了，有多结嘞。你那些又靠赔更高呢？就江边，国民都没有啊。又两转两代嘛，又还还搞我自己呢，บอกเลยด้านหลังปอที่หายก็จะร้องเลยเตี้ยหายเตี้ยยืดจิตเอาว่าชีตุก็ตุสุดร้องนะเตี้ยยืดจิตเอาเนี่ยเมื่ออีกคนรวยใช้จิตเอาก็ตัวเราเลยเนี่ยนี่เลยเนาะจะต่อขาดเท่งเนี่ยจะต่อไปยังไงไอ้ก็หายก็ตุ้ดตัวเนี่ยจิตจำบีอยู่อยู่จนต่อวันนี้กูจะให้อยู่รู้เชียร์ยิงเพย์ป้อเท่าสังสือป้อวันหนึ่งเราจะเราลีน่าจะอยู่รู้เชียร์จะยืดตื่นยังตื่นเซ็งรู้เชียร์ยิงสิเทียนช้าหรือหลีเสียเตี้ยยืดฉีหลงเตี้ยยืดโตได้มีหนวดเราก็ใช่เนี่ยก็เตะล้อเตะกูเตะดีแล้วอีกตัวนี้จิกาเตะก็จิกาป้องก้อนมาอีกตัวนี้ไอ้คอเตะหมวดได้ละชิกาตัวนี้เจก็บอลลี่จะล้อตัวนี้แล้วกาลฟูเนต้าเลยเขาก็จะตัวนี้เนี่ยจินใจว่าเด็กบอลในออลลิงตัวนี้จ่อจะจ่อตีอยู่กือยู่ว่าจ่อเชงเก๋จ่อใช่ไหมเต้นเนี่ยตีอยู่จะลุยชิกาตัวก็เลยฮะวิ่งอยู่เซ็งสุดอยู่เนี่ยมั่วสีอยู่อันนี้ยังในพงที่อยู่เนี่ยยังหน่อยจะชื้นซึการหน่อการชื้นเนี่ยพัดเต็งซึมาโอ้เรื่องที่หายตัวอยู่เลยอยู่จ้าอยู่รู้เสียลีเหียเสียเตียนชาซึ่งยังอยู่เต็มมีหนัวเจลีจะเตียนชาหรือลีเหียลินเดอร์หัวหน้าหัวเฮาลินเดอร์เราเจอโอ้เจอว่าเขาเฉาเราเจอชิปโป้เนี่ยเขาว่าตุ๊กเขาล้วนเราเจอหน่อเนี่ยเจอชีนึ่งแล้วมาเยอะว่าเฉาจะอยู่แรงทอดจีงเขาซะนะทอดจีกูว่าเขาเนี่ยเต่าชาชาตะก้อบอยเออแล้วเราอะไรอย่างนี้ตอนเจ้าเสือจีวัตรินได้เหรอจีให้ตัวหยกเกนะจีรู้จักก็วันหนึ่งย้อนนะเต่าเราอิจฉาเนี่ยจะเราได้เป้าคืนนี้ตื่นสิรินได้หรอแต่สิตายอยู่เต็มที่มีอยู่อ่ะสุดสัวเกนหนึ่งยังตรงนี้เชียงเนี่ยตรงนี้เชียงใช่ไหมเชียงหนึ่งเชียงเต่าสิจะนี่ใจเชียใจเดลินเนี่ยวิ่งอยู่ตัวเราตรงนี้เดี๋ยวจะอยู่ที่ไฮสตอลนะคู่คุณนะคู่เขาก็ยังป้อถอนก่อนหรอ
这等下一下人都抓到有嘛，有么么蛋嘛，有么赖蛋嘛，来个青盖青娘，等几多老师嘛，哦，又赚到有两个多到，落来落的么是蛋了，这老师便宜多，但是这怎么赖蛋呢？找到观察，厉害些侦查门咯哈，反正后来有叫你没有说，那又还知道呢，还得叫你没有说，要你等你再进了，我再去说。个小人，我直接先到把车呢，而且抓钱到水库去呢，车不大呢，水库走路要估计过去后玻璃会破到了，就抓钱到水库，哦，咱们车不容易弄嘛，这保姆车，有还这母车个带路上，把车这母车你直接带水路，要木车里那些这么多这么挑啊，就是个都老得老个个都还呢，装备，找到个人，个都还过了，安红也一个，还有么子鸟啊？有多我不知道啦，那当老板了，真的这种啊，还有么子我开心咯，光带老娘拍到的，有么啥多呢？这块有多少牛在上头？有多起火咯？那到时候包那些，他哦，叫那叫啥叫多行老怕的那些，那么叫么？我开心了，我被么崩塌咯？这到年啥多的，那户我被土都么去烧烂呢？叫各家人呢？这个说的都安置，我家。我领导打这个地里这是弄嘞，你这么弄找到多，找到高配，家当咋的讲他，个人还都叫肉价，团队难找，就要个叫你牛啊，叫地里是叫牛，碰到是真啊，背了包叫你盘的，个还有个炒我炒我那个怎么这么个？派到木条咯，小地道，好地方单咯，那个派到外派来装，我们人家那么装了嘛，地上边还呢，自家自种来，搞地也多，地也搞地，我都搞起了，我等于我帮着就招派人来，你那个地了鸟得，鸟爱的个，地了鸟自由的个，原来在个，就是这我派完毕，红包我来。各地里还是当的咯，农民，我看你们对红包就收了呢，各地我都好集中，难得难找呢，那个石龙，各这还要去那个，有这个开有么么念的石龙，找到说，有这大家们还有年有几呢哈，有年几个人做哈，多年做了二十老了呢，有的还得有么念的，有的胳膊就盘了就有套了的，有的没了脸色呢。他放的袋子呢，这一股都去盘了嘛，怎么都去多都搞上了，搞看不搞呢？有好几年我上班头叫你去叠个，弄多一波，二波，好几年直接就多弄一盘。哎呦，搞这点不好学的搞呢，我搞搞差二斤的搞这么多，这地搞呢，这地要么车带，估计是都多呢，估计要得弄呢，搞要多，没得阿皮打针啊，那个这里。都，但是多个年呢，这里一路没有拆迁呢，算不得，那得等到什么？对呀，这，各地的过年有一毛钱的，那晓得，买一个给多少年了呢？各些都去上头，到那包东西都能扔出来。好，对你那样，你这辈子帮多么多路呢？我不都路呢，这爹呢？怎么上多么多上高街来街的？说吃不了，那叫几多呢？要吃啊，是的爹，吃能咯。你那去说，说去说，装备得了。要包的太爹，多的爹，他多好工。个因为都搞集中哈，当年弄那个还是到个对面玩呢，电能的呢，有支柱，有节能装备，那支柱个电能的啊，一地屋啊，老得好，要三百地嘛，啥子两百地，得给了给出，啊，难得难找，
là tôi sắp thấy tên là mừng tại thấy thấy khi nên mà quá thua lo mà khi nên chơi một xíu gai dính từ tê là cá luôn một tí to thái luôn một vừa dính từ sân đấu luôn nó sẽ này nên này họ tôi này phong rồi do nói hết chữ chứ một tí to thái thì gặp bao nhiêu hết chồng đó thái gặp bao nhiêu kỳ luôn gặp đó thái đi nó sẽ này cái này thái ở sở tới tầm tôi tên là mà có quá chờ nông nhà lấy cụt tí thế mà cụt tí mình nhiều hết chỗ lấy chùa hạt chế quá chùa có chờ số chỉ luôn có bao có chờ hạt chế cụt tí mà nhiều thọ có nhiều hết chờ tên đó yêu mi tu mi nhỏ chỉ luôn có nhiều có chỉ chờ thọ bé tên nhiều dân chờ thọ bé nhiều tên nhiều chờ lo à yêu yêu nhiều yêu tí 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 có nhiều có tí tạ cũng nhiều cũng nhiều cũng tí tạ có nhiều có tí tí cái cho là hai mà tới chơi chơi hai là thua có rồi cái này hai cái gì thua có ở chỗ này như vậy ý cho con tới chơi hai mình vô chơi nó tùy tôi ở phía sau này là mua này này mua ít con nào mà tôi hú cả bấy tua hú cả bấy tua ấy tôi chỉ bao ta chỉ bao chỉ lấy tua tao này chỉ mua ít hú chơi chỉ mua ít hú bia lấy bỏ bao ta mua nó mà nhưng nên nhưng đa mà หนึ่งตุกจะคนตัวเปิลุเลยฉีโปตาฉีโปใจเลยอีหื้อเบียฉีมั่วอีหื้อเจ้าฉีมั่วนะเจรัวตุเราเจรัวเยอะมีตุมันเนี่ยเจอุเรหื้อเจ้าเราต้องกูว่าเขาหลือซะนั่นแหละตอนนี้ตัวต่อไปมาโอ้ก็ฉันก็ตัวนอกตัวหอบต่อไปหอบไปเมื่อเขาฉีนะก็ตัวแต่ได้เต็มเรียกนะอีตัวที่ฉีเราตัวขี้เตนะการมุ่งชิดเตียก็อีถังเบียกูตีเราไปนอกเก่งหลอกเก่งตัวเนี่ยเชียร์ชิตัวแล้วชิอีเธอเมียต้องการจะต้องแต่ไทยเตะตัวประจำมัวบอกลีก็เนี่ยตีเรากูเนี่ยยี่ก็เนี่ยกูนะกูเนี่ยยี่มักเห็นเสนอกูเนี่ยหมอนมือรอแต่ห้องหมอแต่รอกูตีไปตัวนิ่งตรงนั้นนะไอ้น้อยว่าเสียงชาวรอก็เนี่ยเขารอก็เกี้ยก็ต้องเสียแค่ก็จะนี่กูไอ้จะนี่มุ่งเชิญนะก็ต้องชิบุยตุตัวก็บอกลีเหี้ยบอกเจนช้าก็ตีนี่คือคนเตอร์อินยูอ่อนยูเจ๋งเก่งก็ตีได้สกัดตัวเลยนี่จะจิตตัวเต็มหนึ่งหมดเนาะฮะจิตทำให้หลุดตัวเลยโลเต็มหนึ่งชอบปลาจำบีนองเลยตรงนั้นก็มีตัวมีหนัวโอ้เจนออกมาก็ที่จัดใจตัวด้านหนอปอเนี่ยก็ด้านหนอปอให้จัดใจตัวก็ด้านเต็มหนัวอยู่ต่อเพราะซื้ออยู่จิตตัวรุ่นเจสี่อยู่เราเชียร์เจจอดอนเน่เน่โอจ่าโอเน่ก็อยากหายจ่าหายโล่นั่นเน่เจชนะเจโอได้เชียร์หายสตอร์จีกูว่ามีตู้มีอยู่กูเจอยกก็อยู่ละจำปีจะต่อคนช้าเดี๋ยวเราเจชนะได้เชียร์หายสตอร์จีกูตีเลยหายเลยจะจอดได้เชียร์หายได้เจได้เชียร์จอดนี่มันปุ๊กกำมันชัวร์สินะชิบปอบช้าชิบปองไก่อะไรยังไม่จอดสินะเดี๋ยวเช้าเราเนี่ยติดสนใจเนี่ยมั่วสิมั่วพลูโลคุณนักคู่เขามั่วจริงเจริญเต้ตายยิงตัวจ่ากระสันเอาตัวจ่าตัวเจริญแต่ก็ต้องการเนี่ยเจริญตัวเนี่ยโลเจริญโอ้โหมั่วเต็มหนึ่งโลเขาตัวกูตัวน้อเราตัววินัยเจริญมุ่งเอาตัวเนี่ยตลาดเขียวเนี่ยพอคำนี้ยังคำนี้เนี่ยป้าตำรวจก็เอาตัวเนี่ยตลาดเขียวเด้อโอ้เจ้าหน้าอยู่มุ่งใช้เต็มที่จีก็ทำมีแต่เจ้าเต็มหน้าปอแล้วมุ่งเดตเต็มเสาเราเต็มยุกต่อเต็มหน้าปอหรือปอเอียเต็มชวนมุ่งเข้าปอไปตรงว่าเจ้าเราเต็มงานตัวมั่วอีอ้อปอเสียอยู่อันนั้นอีปออีอ้อไปเต็มเสาเสียอยู่เจ้าเราคู่ต่อต้นชิ้นบ้ากับต้นบ้าแล้วมั่วอีปออีบ้าเสียจะอยู่เสียเต็มเสาเราเต็มจำปียังไม่ถึงจะถึงชิบะกงบ้านคุณแต่ยังชิปุ่นหนึ่งมันมีตัวของนี่มีตัวอันกำมือเจ๊ซึ่งมีเหตุชัดเปล่ามั่งสาระก็มาจะรู้ใจแต่ไปเต้มีตัวเหมียวนะชิล่อล่อมันก็ล่อแค่ตีนนายเนอะล่อแค่ตีส่วนทับตัวเนอะตัวเช่นเนี่ยก็จอก็ตุ่สิล่องเนี่ยก็จอมีหนวดเจก็ท้าให้เจก็ชิเป้าเลยว่าได้ชีนะมันก็ตุ่เดี๋ยวเราก็จอมุตุ่ช้าเราก็ไล่นะจอมุเนี่ยเราก็นอนนะก็ตีเลยยันหลักก้าเฉ่งนะฮะก็จอก็ตุ่สิล่องเลยเนี่ยว่าสู้มุว่าเขาหลุดตัวจอนจอนิมบ่อปอเล่นจังเลยจอนิมบ่อไอ้มังซาเนี่ยซาอุซานอร่อยไอ้ป้ามังซาตัวเนี่ยว่าสู้มุว่าเขาหลุดเลย
Mà tên hình thân dê, tên nhà, nhà, lò là mới nhìn nó, họ vô xa tôi là mới thọt ta, mà vô dân nó có tôi để lâu có học ta. Chứ mà, vô tôi yếu TV đâu nè, theo lúc này TV có cố, Chỉ nhớ lúc chơi, đã hỗ trợ chơi nè, mua xì, tạm luôn mà này, có phong yêu sư. Ai khám mi nè mà nè, ô, một tạm mua chứ, tạm mua bảy tên không thấy đâu, mà qua lý sử dụng hai nè, nè chứ một tàu sư nè, Ai nhớ hỗ trợ chọn nè, tự chơi, ô, nè nè mua nhia, tên nè, nhớ chữ xe nè, một tàu sư, đồng lý hoa. Giờ khám mi nè, có thể là một tàu, giờ khám mi nè là một tàu, nâng sâu nè, mua sĩ chấp lại, ô, chơi nè. Ô lì khai ở nâng sáu là thấy tu sai chỉ tàu nâng kia thế hả? Tên lên nè tu chỉ đến xe tàu tên là bỏ nó tên nó ta bỏ mà chỉ hết chạy kia thì nó bé cho cứ nó lo hết tua mà nông tên là bỏ tên là bỏ thì tên này tới chỉ dùng này mà lì hết chấp rồi ô tu một thấy nhật thế san tàu lên nữa rồi mất tên nâng chân chê tên nhân khu mất thầu nó ta nhiệt nó ta lây ta lấy tên thiệt tua nè แล้วเต้นเทียตัวเนี่ยเจตุสุรงานน้อยชิตเอาใจมีเทอมเบก็เทลิมอนจะมดใจเบก็เทมอเนี่ยตัวแต่จะมีการอ่อนได้เนี่ยเจเราโตพนาถอยยกกระสุนเนี่ยเราโตพนาเจโอ้ก็เดี๋ยวตัวดาวเพียรีนะเนี่ยตัดชิบวกันตัดชินนะตัวดาวเพียรีนะเนี่ยที่เรามุดได้เป็นอย่างได้ฟรีเสร็จจากเนี่ยตอบออกไปล่าเสียงเต่าเลยเนี่ยติอุ้ยเนี่ยล่าเสียงเต่าเห็นฮะลูกเต่าเขาก็ลุงไงเต่าเขาจำปีเด็กเราเนี่ยก็ซื้อจิตล่านะก็เนี่ยติอุ้ยก็ลุงไงเต่าเขาเนี่ยก็มาเห็นกันเงาเชียดบ้าขึ้นนะเนี่ยติอุ้ยตัวจริงนั่นแหละคือเต่าเกาเต่าเชียดบ้านะใจเหนือยิ่งมึงๆเลยใช่ไหมอินบ้านะตัวอยู่ใต้เตาใต้ดองนะเจอเรามุดได้ตึ๊บเป้าจะจันหนึ่งหลอดเชียร์จะจันหนึ่งชิมมอนเบปองเบตัวชิตาจะเจอได้เลยเดี๋ยวเนี่ยมามุ่งมั่นสีมาเนี่ยมาให้ตบท้ายฟิมเบด้วยเสร็จได้ยกตัวไม่กลับตาแล้วแล้วเทนี่ตอนนี้อีนึงก็จะพาอีเป๊ะรถจะพาแล้วเจ๊ก็สามารถสตอเอาไปร้านเหนือเจนเต้าฮะเจ๊ก็ใช้ต่อการนะเพราะว่าเจนได้ซื้อแต่จิมมอนต้องเก๋นะเจ๊จะไปฟ้องท้ายเด็กก็เนี่ยเจ๊ชอบเด็กก็ตัวเกาหรือจ้าโลนึงหลีเหี่ยมาถอนนอกตัวอ่อนนอกถอนคือชีวิตเนี่ยตัวอ่อนเนี่ยไอ้เจอเดี๋ยวเนี่ยเราไทยตอนสิเที่ยงอ่ะต้องยุ่งถึงฮาลันนั่นมันถึงเชียร์ตัวยูทูบพันหนึ่งเราอย่างถึงเชียร์ตัวยูทูบคู่รักคู่กายอ่อนตัวชีวิตนอกเลยเนาะเจ๊เดี๋ยวมันก็เนี่ยตัวแต่ชิมิกาเนาะเนี่ยเจ๊ตัวดาวเพียวลีเนาะเจ๊โตเอ๋เจ๊โตมากเกอร์ฮะเจ๊โตเอ๋เต้เต้หนึ่งเด้อฮะแต่ชิโนเนี่ยตัดชิบวยกันเจ๊มันจะย้อนเสียคนหนึ่งย้อนเสียก็จะตัวเสียไปเต้นมีวันนี้ตัวตื่นเต้นเนี่ยเต้นจีเมื่ออีเชอเกนะจะหนึ่งตัดชิบวยกันต่ออินใจกูเนี่ยจะได้ลองมองดีกันนะเมื่ออีเชอเกเจกูจีแล้วยังหูจีมัวจีเต้นโลมัวไฮมัวจีสายโลเจมัวอาชีพเราโตแล้วสวยอ่ะเจแล้วต้องการลงเจกูเท่าสิมันเจนี่ต่อตือว่าแต่เขาเหลือได้อยู่เราปืนเจเท่ากูสิเราปืนแต่แล้วแล้วเราใช้หัวว่าก็มันเงี้ยนะจะโกยังเลยนะแล้วเราใช้หัวเจย้อนนี่ย้อนเบอร์เกี่ยวตรงนี้เบอร์เกี่ยวที่สมเบอร์เดียวที่ชูเนาะเจเราแต่เรามาแต่เราเมื่ออีกคอหนึ่งปลอดตัวเลยนะมาแต่เราท้องก่อซีปลอดตัวซีเจแต่เราปัวหลาหอยยังมายังปัวอ๋อไปรู้แต่งหอยยังเจหอยยังเจถับเปรู้เนี่ยเจมาเปียก็ตัวเดี๋ยวเราก็รู้ใครชิลรู้ใครเซียนช้าก็นะมาเจยุ่มเต้อมตุ้มหยดเจอยู่จอดหนอก็ตะจ้ามลงเจโอ้เปียเจอยู่เดี๋ยวโอ้เมื่อก็เดี๋ยวแล้วเราเจแล้วเราเดี๋ยวมั่วหอก็ติดจำปีเนอะก็สีก็ถัดฐานเจลีเทียมมันตัดฮะต่อสู้ชิตก็สีเป้เนี่ยสมมติเป้เจตัวหนึ่งรุ่นหนึ่งใช่ไหมจอดต่อเนี่ยตัวเขายังเจกูคอย
이 커프다고 제가 또는 순위 지분을 한다고 지금 나 하고 런너지 이쁘게는 못해 영했다. 등번인 더 보이콧 또는 커프다고 제 따라 이치 용 보잉 저거 지금 상만 나라 시가 뒤 진짜 때 저는 또 한테 공 상만 나지 네용 버튼 네 모두 다니 용 제는 아무 그때 꾸루 가우타 때 고잉이었다 저 고잉 정남이 또 너나 커플이 히야 이제 뭐또 싸, 또 바뀐 차. 리히야오, 아, 루아, 유무 쥐어서 하우 잉세유 지무 니아노 때 고잉, 배멍 와, 저치 또 뽀로 시뽀로, 배때미니 와나, 때 때때 라울린다, 두치 하이, 아, 때 탑때 라고 시뽀로, 유니, 빠때 랑다우 잉도 때 라우하우, 유니 무아린다, 또 두치 롱나 하이, 别今天过年，过年过，年末过，在那以后就在家在农活都在老呢，一点头一点呢，就要利息了，你那比较多，这尤其到一点印度的币，你就上古弄到印度的币好那个玩意噶，搞这个币多，还是搞个币多噻？别就那路就老蒙得，是啷个？这就是到个忙嘞，啊，就让你带你挑噻。ก่อนเชยอตตกก็มองเงินเชยของบนนุ่งตอนนุ่งเปล่าอย่าใช้มือเลยซอกขาเกียร์เลยเจ๊ก็ใช้แล้วต้องนินดาเลยเนี่ยเจ๊แต่เราถามมายื่นเราเอายิงเราเจ๊งมันยักษ์พัดเต็งซะเราเอายิงโจเจ๊มาถ่ายอีตามมาถ่ายนะเจ๊โอ้ตัวหนึ่งตู้ชาตัวหนึ่งเตียนชาเตือนเราแต่เราย้อนหนึ่งย่าเนี่ยมาลงมาหมดเปียแล้วมาเออจะตัดจำปีเรียกกูตุ้มไปเนี่ยอันเจ้าลูกเชียร์ลีเฮียมาได้ตัวกูที่หามิตัวรอบาเนาะเจตัดสีตัวด้านเราเนี่ยตัดตุ้มเบอร์เนี่ยเสียต้องกดแต่ช่องหน้าเออตุ้มเบอร์ใช้หัวเนี่ยนะใช้หัวเนี่ยต่อชิบะแกงยี่ชิมะตือชิบะนะมาเจก็ใช้ลีเฮียร์โลว่าอ๋อจิตตุจอลูกเจนเดมาหลังจากกายิงหลังเขาหุ่นตัวโตจอมากายิงตัวตาลีเนี่ยเดี๋ยวมึงออฟติดตุ๊กจอมกายิงตัวจอแล้วก็เนี่ยจำปีเดียวเราอืมเป๊ะปวดจุกช่อเลยเนี่ยตัวปวดเชียร์เลยก็มันมันนอตาเกิดตัวชงอีตรงกาอ่าก็หายใจเลยฉีเทเดชิตาชงอ้อตรงกาฉีเตาเสียอืมเจมเมื่อหายเจอได้ถอจอนี่ก็ติดช่อโลได้นอนเจมัวโตได้ชิมัวโตแล้วอินดาจะช่วยอินดาจะตะก้าจอนโตเจมัวอินดาช่วยอินดาเนาะมาพูดว่าอินดาจะเทียดดินโตดินโตเนาะมาเจเราตะก้าเจงก็ต้องการโตโลอ๋อส่งเลยตัวชิโลเลยโตเจตุจอนเนาะมูเจตุจอนเลยตัวเลยเนี่ยเจช่วยตุตู้ซะเนี่ยเจตะก้าน่ะชิปอดตุตู้ตัวเลยเนี่ยลีเฮียมก็ฮะมัวตาเราต้องการสมาชิมัวอยู่ตรงมันนอกตานะไรตานะอ่ะมีเหตุเดียวเราอยากเราจำเราอยากมามาถามนี่เต็มสิตู้ไฮบริกูว่ามีตู้เหมียวไฮแล้วนะกูเจอก็อยู่นะอ่าไอ้สิร่องเฉยแต่ว่าก็มาจะจงอ่านี่จะจงนี่เฉยนี่จะจงอ่ะจำปีอ่ะอ่าจงบอกเนี่ยน้องอ่ะน้องสินะเจริญนั่นนี่นู่นน่ะเจนก็เต้ไฮสตอกก็เจนี่ตู้เดี๋ยวนี้เชียร์นะนะเชียร์หนึ่งยูฮะอยากเชียร์ยูซึ่งแต่ก็ไม่เข้าใจเชียร์เจไม่เข้าเดซึ่งเจอยากเชียร์ยูซึ่งอืมเชียร์เขาหนึ่งเจอืมเจก็ใช่เนี่ยเบาลี่ก็จอมีอยู่นะก็จอใส่จอเบาหรอกอืมจอตู้จะยาหรอกอืมหลังเดียอ่าหนึ่งจะหลังก็ชิ้นเก่าเจนหนึ่งจะหลังเจ้าตัวมีอยู่ไม่เอาต้องไปเซ็นพออ่ะเจนหลังยี่ตัวปั้นเนี่ยเชียเชียอืมจะตอกไปยิงเลยนะเจโอ้เมนูตัวเขายิงหรือก็สู้ตัวไรยิงหรือก็สู้เจนเนี่ยจะหลังมาเราตายอีมากูจะชิ้นเก่าถ่าเขาน่าจะตัวนะชิ้นเก่าน้ำมันถ่าตัวเฉลิมลงเนี่ยเจนเนี่ยไปยิงเลยเมนูตัวไรยิงหรือก็สู้เจนก็ใช้เตลีนี่ปนเนี่ยเตลีมูแดงเกนนี่อินพงยูเทียเนี่ยจงเกนนี่อินพงยูเนี่ยรอการหุ่นเนี่ยรอเนี่ยอืม
lúc nhà chỉ bảo tên nó là nên nó xin đầu xin tua xong nên nó là nhau cái à sử dụng rồi tiếp xuống mà có những cái nên nó tua là những gì có chơi ô chơi nó bốn niệm cái mua mua tới mình chơi tết chú tua này tiền bảo linh như lì hiệp cơ ha cho tao toàn tế toàn gió mà tao lệnh thâu có một ông nông người dân thôi đó chứ tỏ cá là gì cái xe mua mắc cơ sử dụng rồi lúc lúc rồi nhà cho họ tư ở bên trong mua mắc cơ nữa nè nên tới tôi hay là có tôi đó thì nên lệnh của dân nữa cho tỏ nữa mất cũng làm tôi lỡ bỏ bỏ lý tôi bỏ lý mua này cho một cơ lại cũng chỉ muốn nhờ thế này ba nên cứ mua mua nhiều lần bốn nên ba một con này lo này hư lo này nên đỡ sử dụng này sẽ là chính tôi nên đẳng quan cái to này thì có sẽ nửa ớt thương nhỏ nữa thì tỏ cá này là ớt thương nhỏ tôi phải sinh phố tôi ớt thương chai nữa nhưng không có cọp lóc có chí sông xuống nè cái tên đấy nè xin nó mà tôi không có nên có sông nó tôi lóc chí sông nào nè thì cọp lóc có chí sông thế tôi nhóc kia là có tôi đến lâu nè mà chẳng bị tỏ tỏ xua chia chia nâng kia yo đế thì đế lâu ni chia cho lý y ba như thế tu mà lo xí luôn lo xí sửa cho ấy à cho nên chia thì cho chạy lý cho chạy mà chạy đế chạy ấu thế tôi nhóm được con này ở thương nghiệp tôi nhóm được con này chỉ có sai sử dụng cho nên tu đến đâu kêu qua có nên thay qua thoát qua giờ di chứ mẹ cái nè cái chỗ này tu thế nào nên di chứ mẹ mà nên tụt tua chứ bỏ chứ nên tụt cho tụt tua thôi tụt đấy là cái có ít tụt sai thế cái tụt đấy mà thoát tua vừa tụt đấy mà thoát tua vừa qua di lý á tụt đấy giờ này vô tụt sai thế thoát tua vừa di lý cái sai này chọn tu thế như gì sử dụng này chọn tu thế nè cái sai này cái lìa cái tia đi ha ê chờ ở tôi nhiều tôi nhớ là cái chờ tôi mọ ở nên thầy cho mù cho hai tiêu chỉ không xếp rồi tôi ở nên thầy cho mù tỏ di chứ mình cái cá đầu tôi mà hồng bia hậu dính hậu chua luôn chỉ mất hồng bia thâu chở thâu dính chứ cho nên tôi chờ qua lên kêu mất trống thế im mò thế thế chỉ tàu xe này tia li có chỉ cả một chế đi họ bị mà chênh nè bị thế không bầu thì chứ tôi khó im mò này này cái lo cái muốn tóc kế đi là cái lo không được số phản có bỏ được plus có thể li lúc trên đời có nên chạy chở em cho con nhỏ này máy nè thông mù nè nó máy lúc trên đời máy này ô tu yếu cờ thắt hà nó cành dần nữa nè chỉ có xe này máy tụ thông mù có dùng máy hoài chứ cái ô này sẽ được thơ ta đi luôn dùng món lành cái mày là hầu no là cho có dư dùng món thì mình tốt tới tua tua no là cho mình mà có chỉ có thầu chỉ dùng món này cho để lâu có chú đồ hòn ra họ bỏ họ tua rồi nên chỉ sát tua thế yêu chứ sát sát hậu dính thế cho họ dính các cái hòa luôn dính ở bộ nước ta thế nên đỡ ว่าจะอยู่ว่าว่าจะก็จะทำใช้ก็อยู่ก็ชีเตี้ยเชี่ยจะเด้งจะก็ชีจ้องนะก็ชีก็เจอเจ้าก็ในกองมันชื่อติ่งบ้านนะไอ้เจอว่าเราเต็มมีหัวไอ้เนี่ยเจ้ามันเลยว่าชีนะเต็มมีหัวเลยหลังอยู่ละเจอลิสุลงอยู่ละไอ้นี่ไปเชี่ยเจนหนึ่งเชี่ยเจนหนึ่งเด้งเจนหนึ่งเอาเจ้าต่อเด้เราไม่ไปเชี่ยแม่เจชีตุชีเจหมดตุเจได้ตุชูได้ตุเอาได้ตุเดแล้วฮะช่างเด้อเด้ออยู่ใต้มีหนวดอยู่ที่นี่ลำมอสโอ้จงวัดเอาดินนะไม่รู้มาจากตีนจะหลังเขาไปสุนพาวเป้าเลยเจต่อการอะไรนี่ก่อนหลังก็มุสามุเจก็ใช่รู้แจ้งเด้อซึ่งนั่นหรอกรู้แจ้งเด้อช่องวันแจ้งเด้อซึ่งนั่นหรอกเจเนี่ยเนี่ยจำปีจะต่อพอเราหน่อยก็ก็ต่อป้าชีเล่าหน่อยก็หมดชีจังดูก็มาโอ้ลูกชนต่อมองก็ไว้ตัวไม่เอวเจ็บตัว
ก็ใช่รู้ใจกูนี่หมอหุตัวกูเนี่ยเป้กูเป้เจอน้องฟงนะกูนี่หมอได้เตียนะไอ้ชุดล่องเนี่ยหายใจโอ้เนี่ยจะเตะเรายังมึงมั้งกูนี่หมอกูขอตื้อขาฟงนะลี่ที่หนอปอไม่ทันไอ้ตื้นหอแม่กูรอเจอเขานะโอ้ก่อนถ้าก้อนมึงขึ้นมาเจอใครนอนนี่นอนนอนวีวีก็ฟงเขาเสร็จอยู่ตื้นหอตานะก็บอกที่จอลูกกูมันเกิดต่อรู้ใจเนี่ยกูจอสอบตื้นหนอปอคอนเฟนนอนนะไอ้ชิชนดอสนะอ๋อบอกลีน้อยรถที่มองฟงเห็นเนี่ยมาคือเจ๊คือตัวน่ะเอ็งรู้ส่วนต่อชามาจอดต่อพ่อชีเล่าน้ำมันต่อชาเลยเนี่ยจำบินนะจอดต่อหมดเดย์เรานะก็ใช้กระดูเดย์เราก็ในรู้ใจเด็กเกียร์เนี่ยรู้ใจว่าไปชี้ชี้เจนสโลวันเดย์เด็กอีช่องสโลก็ใช้ไม่ไปเชียร์ไปเดย์มาจริงๆเจ้าตัวเจ้าที่ตัวเด็กตัวเจ้าตัวชูจะจริงๆด้วยนะโยลอยขี้ขาจริงๆจะเดี๋ยวแต่มีอย่างกล้วยมั่วมึงเขี้ยตัวเจ้าข้ามาน้องให้ตัวชับเปล่าแต่ก็จะเจ้าก็นินทายเนอะยี่ลีเนอะยี่ลีรู้ใจหนามาเดี๋ยวยี่ลีเราทำนั่งย่อก็จะเจ้าเดี๋ยวยี่ลีมีอยู่เนี่ยมีเนี่ยป้อนเนี่ยมีเนี่ยว่ายี่ลีเนี่ยป้อนเนี่ยก็นินทายนะนะมีอยู่อีนาตีเจ้าปฏิบัติเด้เนี่ยก็ประสัวจะก็ชิมว่าต้องตกเก๋เมื่อรอมันต้องตกเก๋รอน่ะไอชิทำมืออยู่เลยเนี่ยอันนี้จีเดย์จีตู้จีชิจงซะละจีว่าเชื่อว่าชูจีย้อนลิเตเชื่อได้ชูลิเตเดย์สิจีจำมือไออยู่เจอปู่เราอยู่ในกองมือซื้อปอดจีเตยังรอเนียนไทยเราก็เขาเปลี่ยนสีที่เจอเนี่ยตีน่าจะเจ้าเนียนไทยมือท้าปีเจอเลยได้เฉาชิมว่าก่อนเจอเจ้ามือโอ้จงโกปอดจีเตยังรอเนี่ยจะสิตู้ไปเชี่ยวซัวชัดเชี่ยวเลยสามปีเลยเชี่ยวที่สิซัวหมดเนี่ยฮะเขาเชี่ยวอยู่สิว่าได้เอาได้เชี่ยวได้ทูได้อยู่สิว่าแล้วได้แล้วจะป้องมึงก็เขาอันร้อนตรงก่อนถึงทับปอฮะนึกว่าได้แล้วจะสิตู้มึงพอต่อได้เลยนี่ได้สิตู้ติดเตียนไทยเราลู่ล่อลิสีสีเราเราลิ้นเนี่ยเราลิ้นไทยเตี้ยเป๊ะรถจะช่องเตี้ยเองอยู่ที่จ้อที่เชียงยันเนี่ยจ้อมากูชิลรถตัวเนี่ยอยู่นะเนี่ยเดี๋ยวเรานะใช่อยู่ว่าจ้องอยู่ในไทยบ่อยู่แต่จ้ออยู่ในไทยมึงจ้องกูมึงอยู่เนี่ยสียาวตัวพอดีรถเต้เชียร์ซะจำไปเดี๋ยวเราหนึ่งชิวริโก้เลยนี่มาสัญญาณหนึ่งนั่นหนึ่งโต้หนึ่งนะว่าจะอยู่เจอเมื่อผู้ยังตัดที่หนึ่งเขาอยู่เจอสายอยู่ตุกคนเราว่าอยู่ใต้ย่างเฮียจอดต่อซัวจอดต่อเดลโลจอดต่อเจนชาจอดต่อคุณนักคู่เขาจอดต่อตุชาโอ้ยยี่ลิงรู้หนึ่งตัดตาโลยี่ลิงยังชิดต่อยี่ลิงเดียวไอ้เชี่ยเขียนเนี่ยเขียนมุกอาคนเนี่ยเนี่ยยี่ลิงนั่นเนี่ยหลักตือยี่ลิงนั่นจะย่าสุดลงเนี่ยยังเดินตุนูเกล้าก็ใช่มาเนี่ยไปเชื่อเลยเดี๋ยวก็ใช้โอ้กูตุ่มหัวเดียตุ่ยยิงเออเนี่ยมอคเคนเซอร์เลยที่วิสินเต้าเกลือใช่เลยเนี่ยมันอยากเชื่อเลยไปเต็มหัวเนี่ยตอนเนี่ยมาตัวนี้จีนุ่ยนอนดาวนี่ยัดทอดกินนุ่ยเนี่ยเป้าละกลัวนะมาลูกกูมึงมากลัวตัวกูตีไปมากลัวบ่าวลินเต๋อเลยมั้งไอ้นี่จัดต่อยยี่มักตู้ว่าจะต่อหรือเนี่ยนุ๊กปืนจุดจางเดี๋ยวสภาเสียก็ใช่แล้วเต้มีหนวดยังมึงเกิดขาเลยแล้วเต้มีหนวดจะจ้องติดเตี้ยถั่วปลอดจะเติบพันยังต่อแม่งกินมันเงี้ยเกียเจ้ามือตือผมบอกเจ้ามืออยู่เล่ยว่าพายปงตาว่าเบียปงตาเงี้ยตู้ช้าฮะเจนก็ได้ชิ้นเจ้าแกขอหน่อยเท่านี้มดฉีกเก่าแล้วจอดต่อเด่นเราอยู่ตัวตุ๊กเก่าอยู่ตัวใช้ฉีกเก่าเต้นนิ่งเต้นจ๋ามาอยู่เนี่ยจัดจัดใจก็ใช้เลยน้องมุนเสียก็ใช้เราเหมือนเราพกเดียก็ต้องใช้ล้อนะยี่ท่อเงี้ยสักตีนะยี่ท่อเนี่ยตัววัดชีพอเดี๋ยวงั้นอันนี้เต็มเหมือนแม่แล้วนะยี่ท่อมายี่ท่อให้ตัวยี่จงจะสามมันจะรอเปียนะเต็มเหมือนชิ้นล็อกเกียนะใครก็สุดลงในป้าหายพอเดี๋ยว
哎，不的啊，就不一套老钱了，老钱以后不领带的，我都去抬了。嗯，做2600一套嘛，有一顿啊，靠借一套一毛来钱，靠借15，靠借一马路的呢，去弄得的，找到过瘾，这么客厅的一套就借你要到一套空搞什么，哎，这么能要什么？不是，我别一套哎，就不一套了哎，我一套的。พูดอย่างกับรุ่นนึงเติร์ดตาเนี่ยได้มีอันยศตาเสียตีนก็จะเนี่ยหมดชีเราก็เนี่ยจำปีจะตอบปลเราก็เนี่ยนะจะสุดลงเนี่ยนะอืมชิปุรานี่นะอืมเนี่ยตื้ออ่าชีชีอยู่อาจจะชีชายนี่แหละอืมปุรีที่ชิปุรานเลยจะชีทับปุ่นรอจะมันเตะกันสินั่นจ้าได้เหมือนใจเหมือนน้อฮะตื้อเชเขาอาชีรอรอนะตรงนี้ก็จองไทยก็จองยศจีตานะทุกเชียคนแต่เต็มเหม่งแฟนมาเลยนะอ่าก็ให้แล้วแต่เต็มเหม่งแล้วไม่ให้อาหมอเอ้ยบอกในสวกรนั่นนะเอ้ยอยู่อ่ะโอ้คือรู้เชียนเธออยู่เต็มไทยอ่ายศเต็มเชียนเลยเดียวยศเต็มเนี่ยนะจะอยู่วันนั้นจะยึดท่อที่เลยไว้เชียก็เดี๋ยวไว้เชียอย่างเงี้ยติดต่อชินเจ้านะฮะที่เลยโอ้ชิบุยท่อว่าจะก็ใช้ก็เนี่ยไทยจีตัวใช่ไหมอืมเราจะบาดตัวเนาะหมออืมจิตตัวซะเนี่ยอืมอย่าที่ทอดจะอยู่ในตัวเนี่ยเด็กก็มันจะเจ็บตัวบ่ก็จะใช้ตัวใช้ก็ต่อตัวใช้ก็ตาเลียก็จะเจออย่าเชี่ยก็จะตุตุตัวเจอ่ารอต่อก็พัดเต็งเจเออเราล็อกกูตุจำปีกว่ายังเงามีมีไหมเราล็อกกูตอนเนี่ยก็เดี๋ยวเราเนาะมีชีตก็เพชรต่อยชอก็เนี่ยเราก็เนี่ยจริงๆก็เนี่ยว่าจะต่อเนาะเออสวดฉับเปล่าจำปีรุ่นนั่งปะสัวอ่าจะเนี่ยตุ้งยาจะเนี่ยเจนนึงอ่ะปะสัวสวดชัดเจี้ยนะฮะเอ้ก็ใช่เราต้องในตุนทันเจอถอยเอียก็กับกูตีตัวไม่กงนะนะเนี่ยล้านตุนทันเจอนะมึงยศจีเราเป็นเซ็งพอนะก็ใช่เอ้ยอีสิเขตตัวอีสิเขตตัวเนี่ยว่าว่าที่อย่างอีเป๋อที่เส้นใดก็จุดน้อยเดียวเพื่อนกับปีมันต้องรอดจงเดียวยาละจงสวดชับเปล่าบอลินน้อยไหมจิรตัวก็ใช้เท่านึงก็ใช้สวดสวดจะมาตู้ช้าหน่อยนะไตรเตสามัวตาจิเถรวนเถรตัวซะเนี่ยถอดใจนอนอย่างนี้ตัวฮะถอดรั้วต้องการมันอย่างนี้ตัวเนี่ยเจ้าก็ตุ๊กจีเดียเราก็จะแข่งใช่ฮะอืมนี่จนตอนนี้หมดตัวนั่นเองอืมแหล่งว่าอีอย่างเนี้ยยังมือสุดล่องยังมือหายเตี้ยโอ้ยังนี่จะจีตู้จะชัวร์หรือตือลิสตาเจสุดล่องยังเทียบป้อเนาะจะชัวร์กูเก่าป้อนะก็ที่นี่เฮ้ยย้อนว่าคู่ปุริงแต่กูที่เราอื้อเขาก็ถากินนะจีเดียเราเก่าป้อในที่พูดตัวแหล่งนอใช่ไหมประเทศทุกคนมาเจอทุกคนนะกูที่เราเก่าป้าครูตัวเราก็ตัวจำดีเด่นเราก็ดีเจนี่จนตอนนี้มดเราเล่งยังเจอครูปุรินไตก็นะเราก็ถากันแน่ที่จิตชูกันเหลี่ยงนะนี่ก็ใช้ไม่ตัวนงอ่ะนงเดียวก็ใช้เฮ้ยแล้วตัวป้อนเนี่ยต่อชิบวยเก่งแค่นะเออได้ยินคนยกตัวติดใจยิ่งรอดตัวตัวหุ่นเก่าต่อรุ่นป่าต่อชิบวยเก่งต่อเฮ้ยเนี่ยอุตุมอุปไพต่อมีเจ้าอุปไพต่อเป็นเงาเลยเจ้ามุ่งป่าเจเนี่ยอุตุเราหุ่นเก่าต่อรุ่นป่าต่อก็ใช้ทำเดิมรอดจะยกต่อรุ่นเห็นป่าต่อชิบวยเก่งเจ้ารอเด็ดแล้วนี่ป้อนเนี่ยต้มรอดเต็มตัวแล้วนี่ป้อนเนี่ยยกจนะโอ้ไม่ปลัดเจ้าเจแล้วเคลียร์ได้เจแล้วนี่สีมันนี่ตัวเออเจเออว่าตัวจ๋าสิบินยาวเจ้าเราจะต่อมีเลยยังไม่เฮิร์ตตัวเลยยังเลยกูเลยตีเลยเฮิร์ตจมูกต่อเจแล้วอุกอเฮิร์ตตัวเกียร์ชักก็ต่อนะเจที่เลยชิมูเนี่ยต่อการนะชิมูแล้วจมูกจงอีตัวมึงยาเนาะเจต่อไม่ต่อวอต่อเนี่ยมึงชิโตชิบุเก่งเลยเราเจนี่มึงจงอีตัวมึงยาต่อไม่อีเนี่ยมีหยงพงยาเทียนเลยเจนอปุริจะนี่นุ่นเทียเหรอตัวหยงพงยาเนี่ยนะตัวเป็ดเจนอเป็ดเจกือนชิเคียซะปอสัวจำบีนะ
ก็ใช่หรอตัวก็ตุดดูเลยยีดูเอลูกตาลาแต่ชินอวยหัวแต่มองตาญานมาเต็งลูกมองเต็งมองเต็งลูกตาลาเต็งมองตีมองเต็งชินอเนี่ยคาคาตีมานี่เนี่ยป้อนเนี่ยเนี่ยที่เนี่ยป้อนเจ้าเต็งมาเต็งยืนตรงเนี่ยจุดตัวให้ลูกเจอเจอเนี่ยกูชินตอนเจ้าดอกล้อมนนทุเนี่ยกูห่อห่อเต้พงยืนเต็มเบอร์เสือดาวเนี่ยก็ใช้แต่สิ่งนี้ป้อนเนี่ยนี่ป้อนเต้าสุรานี่ก็ข้อปีมาเฮ้ยอยู่ในป้อนเต้าหรอฮะตั้งเตี้ยตุ้งหรออีชิมจงไม่กาอีชิมจงนี่เต้กุลนเต้ามาอีชิเขียวมุ่งไปชิบุกเงี้ยมาตั้งมากอดตาลีเดี๋ยวเนี่ยก็จะหิ้งย่าอยู่ฮะดูในป้อนเนี่ยนะโลอันนู้นอีเต้ให้เด็กเขียวมุ่งชิลาเลยเต้าหุ่นเต้าเลยนั่นเช่นอันนู้นนั่นเช่นอยู่กับตาลานั่นเต้เขียวกับหล่อบ่เรายิ่งชิกาลินท่านยังต้องสั่งต้องซึ่งท่านตัวยิ่งนอนเฉยมาหนี้อยู่จุดตื่นนอนเฉยซึ่งท่านก็ใช่หลอดก็ตุ้งตุ้งสิลงท่านเลยอ่ะโอ้บนนู้นตอนตุ้งเปล่าสิโลเที่ยมามันก็เต็มมาอีกจิ้มบนนู้นบนนู้นเที่ยเต็มหมดเต็มมาเนี่ยเกิดตาพีเอชดีดอตเตอร์ร้อยเยอะสิโลตุ้งพีเอชดีเท่าตุ้งดอกเตอร์ที่นั่นมดจะหายซ้อไปยาดูปนเนี่ยนะก็จำใช่ไหมไปยายี่ลีตุปนเนี่ยนะว่าไปยาสีลงปนเนี่ยตุตือตุเกตานะมดจะหายที่ป๊อตเนี่ยพวกเขาปิ่นแล้วนะรอจอดต่อเดี๋ยวรอคนช้าก็ใช้สีลงมดพลูเนี่ยอยู่ขอแค่รู้วิตาลอนนอนนะตื่นจอดเช่นเตาซีฮื้อเทียเนี่ยติวเทปวดตาเสียปอสัววียาตะเกยตัวควาเต้นปอตะเกยเต้นเจนอาเทียสิลองเอ็มบอกนี่น้อยก็เจอมุมมองสีคือหายเทียก็จะชินชังเด็กก็ตัวด้านหน้าปอนันเจติเตียนินดาบอกลิก็ปอนี่ในชิงดาวต่อเชอเลยชิชัวต่อเชอเลยอบอกลิก็ตัวชิตัวเชียตัวสีคือเจนอามาเต้ตัวสีคือเราเนาะเชียแล้วเต้หนึ่งยอดชิคอกอแล้วมียอดจันจ้าแล้วครับก็ใช่ก็ในป้อนเนี่ยเนี่ยเขาปีมูเชอร์จ้องตุ้งซีฮือรัวตุนดันเต้ซีฮือหนูนะจ้องจ้องตอกจะดับซ้ำหมดตามาโมซีฮือจะเต่าเทียเนี่ยบอกลินน้อยรู้เชื่อที่จะอยู่ในหมู่น่ะสิล่องกว่าเย็นเขาปีบอกลินก็ในป้อนเนี่ยก็ไอซีฮือดูตือซีฮือตือเดี๋ยวรู้เชื่อที่จะอยู่ให้รู้ต้องตรงนี้เจอเคลียตรงที่หนึ่งอ้วนนิ่งนะยังไงอยู่รูปปีมุนเซอร์อยู่เจอมุนท้าตัวซีทุกเตียนะตาหมดตัวไอ้สิเต้ตัวซีทุกนอนเต้ก็ซีทุกเราเจเนียร์จีไม่รู้เสียตรงไหนกูสั่งแต่เสียใช้ซีทุกใช้ซีเราเลยหรอก็เนี่ยปีเนี่ยนะที่เจอต้องจ้องด้วยฮะอย่าละจ้องจะเพ่เต้ปัวเออวันนี้ยกแต่ยกตัวเฉยๆต้องจ้องเลยจับเพลโตแต่เสียกูจ้องกูที่จ้องเขาเนี่ยจะต้องมีสิ่งเดียวล้อตัวหนึ่งขันยกก็จะปั้นเนี่ยถอยกูสาจ้องเนี่ยเต่ามาสุดลงอ่ะถอยกูปั้นแต่กูยิ่งเลยนี่เนี่ยตัวเนี่ยเชยก็มึงเลยกูร่วนมาจะจ้องมีนั่นเราจะทัดสื่อเนี่ยนั่นมายืดเชยทัดสื่อร่วนมียืดเอ็กซ์เดนเต่าซะรู้มีกูเจอต้องร่วนกันใช่ไหมก็ขอมามองอยู่ตัวเอมิดัลก็ปัดตัวกูจะอยู่จอดเต้นลิงก็สินน้องแม่แต่บอกแม่จอดเต้นลิงปวดตายจอดเต้นขอจอดได้จะอยู่ก่อเก็บโป่งก่อเก็บโป่งได้ก่อเก็บมีโลเต้นขอจอดได้นะก็สิเชื่อกูชิมอลเชียลีเฮเตียนสามเลยทัดก่อนให้แค่เนตี้นะนะยี่ห้อรวยเจ้าซะก็สิเชื่อหรือตัวเดียวยี่หมดเจ็ดตานะแต่ก็ใช้เขาปีมาแล้วเนี่ยก็เจ๊ก็เนี่ยหมดทุกเขาจำหมดตาเขาปุ้งตุเสียตาดาชอบเชียเราต้องอยู่ว่าอยู่เจ๊ลิกองสุดลงอยู่ในป้อนเนี่ยเขาปีมถ้าปีโตเต้ลูกเชื่ออ้วนนะไอ้ก็จะหมดทุกคือเขาตื่นหน้ามันจะหมดจริงหนึ่งเนี่ยทุกเด่นตื่นลิกองเส้นคือเราคือชินดอนนะก็อยู่ตัวเท้าเจ๊ก็ได้หนูปอเจห้าอย่างเจซึ่งเราก็ชิปอเจก็ได้หนูปอนเจติดเตียงนั่นละโอ้เราหน้าเจก็ปอบ่เราหน้าเจก็เหือบ่
无论你按的只是错，就是多到出来，个那种保持新鲜的，咯，啊，无你个错，全都是去吃得到了呐，啊，用了嘛，挂掉，哦，打针，准备来咯。对咯，是早是拖过去的呢，个有的点个痛皮，就有的点，那痛皮高，皮一皮到的点，之后那的痛什么裂都落都高落，一大号个了靠高墙壁，我应该落的点灵的，有倒影还是倒的点灵，比较有影，啊，有点断差远，你皮你到了有影裂，就漏了。有点你尿的，就累到得到车里头的爹，那么子样，搁啥呢？又和俺们乡内好地来叫啥子呢？来用铁多，这里木我杀铁了，这里木打，木我杀到俺们乡打，那就怎么铁了？一度伢了，一度阿去，都磨了，去当刀子，都直接个整，他当年伢要给恁木铁个啥来整？จิตตเชตนึ่งเทนั่นเองมูอาสาเปตนะปกเขาเก้าก็จะมีอยู่นะปลี่ยนฮะเจมูเจก็ตุตุแหลงเดียก็ตุตุเฮยก็รู้ก็เตียเอ็นมูตุตุชาแล้วตุก็เราก็หูก็เตียก็จอมูเตียแหลงเกมีอยู่หายใจอยู่ที่เป้าเนาะถนนอยู่ตึงถนนนะก็ใช้เหมือนกันนี่ตุด้านล่างเนี่ยด่าว่ามึงเส้นนั่นเนี่ยตัวด้านล่างว่าอาเช่เนี่ยตัวหน้ามึงเส้นแล้วนะด้านหน้าปอกไปจะกันจเลำยนจะะท่อจำจะท่อตัวด้านล่างจำเส้นนั่นเนี่ยเราเล่นตื้อด้านล่างจำเส้นท่อนะอยากก็ตัวเนี่ยยาวเกี้ยวก็มาฉีตัวเกี้ยวเลยมีตัวนูเกี้ยวนะก็ด้านจำเส้นนี่ด้านล่างจำเส้นให้มันเต่าจบเชียนะเตี้ยยันนี่หุ่นนาเทลอยู่เตี้ยนี่ก็ตัวสีล่องเมียเรามาเจอเนี่ยจะสีตู้สีคุณนักคือเขาอยู่เทอีโปอ่อนอ่ะทอดจ้าทอดเดาเนี่ยปลวกก้าหัวคุณนักคือเขาลีกไอ้ยังมาเทอีโปอ่อยันลอยอยู่เตี้ยอยู่เทโตดันลอจังใจเลยยักก็เนี่ยยาวเกียนะหลังเนี่ยเกียตุนูนะไอ้ก็เทโตมึงนี่ก็ได้ลองนะไอ้ก็ได้ลองหุ่นตัวเราสีล่องแน่นอนลงไอ้นี่ตัวใหญ่เนี่ยยืดตึงใจมันจะเป็นมีอยู่ว่าเป็นเหนียวมันรับได้ยืดตึงใจอยู่กูดูเด็กเหล่านี้สิแข็งยังหายได้เองกูปริมันนี่แสดงเตะใช่ป่ะนี่ก็หายได้กูน่ะมันใช่มันเราลูกคือเด็กเตี้ยรุ่นตะโกติชาติน่ะแต่ที่เตี้ยรู้ที่นี่คือต้องการอะไรอยู่ที่มันยังนอกตากูมันขอตัวรอแต่สิ่งก็ยังเหลือเหี้ยถอดสังสือรอนั่งยังเหลือเหี้ยกูที่ให้ยังเหลือเหี้ยก็เป็นชาเจ้กับเต็มอย่างความก็หัวเขาหัวเต้กูเต้ก็เทลินเดอร์ลงสิ่งล่องก็เนี่ยที่ก็จะถีบปอเดอร์ได้รับสันเซอร์เยอะเอาไปเทียมอ่ะเทเชียดเอาสันจะเอาเทกับปลาจอนนี่ก็จานอะไรเลยเยอะก็ผมว่าเนี่ยเตี้ยมาเจ้ามาขัดเพ่งเจ้ามาตุ๊กชาเจ้าหัวยิงแล้วสิ่งการที่วินัยก็ละตึงเสียก็ตัวเจ้าตุ๊กชากันนะหัวยิงเอ็นหัวยิงเนี่ยหายใจจิกาลังเกียปุ๊บจำหมดเกียก็เทสต์ต่อขอก็เสียกูว่าจะก็คงก็ไอดีตัวตีก็เนี่ยคือรู้จะมาเตะก็อย่าพวกกูน่าอิจฉาก็ที่สิการนะเนี่ยอยากตื่นเทก็ต้องขอนอนจ้าเจ้ากูให้เจ้ากูให้ก็ขอยังก็ให้กูขอยังเจ้าล่าให้รู้ทุกชิ้นเหลี่ยมเหลี่ยมละเทก็ก้อนเขยตู้ดอกเตอร์ตื้อถอดที่ต่อจากกูต้มก้อนชาจากก้อนเสียกูรู้เจ้าน้องเมื่อยังจีกูเทกเอาเชื้อแล้วก็ให้ชิมว่าก็เทกเอาเชื้อแล้วกูขอนอุ้ยว่าขอนอุ่นได้จังมั้งเออเทกเอาตัวกูเกาเชื้อกูตัวก็เกาเชื้อจังมั้งอาจจะสั่นเสร็จเลยที่จะปุ๊บปุ๊บเชื้อจะเกาเชื้อแล้วมันจึงต้องก็เทสต์ต่อกูขอนี่แม่แล้วก็ที่สกัดไว้จะตัดปลัวจะตัดส่วนเชื่อส่วนเดียวจำเป็นก็เจนนึงก็จะนี่เทอะย่ะ
จะนอพยานหรือจะเพก็จะในเพเลยจะในเพเหลียเพลือเพจูอ๋อเพก็เพเอียเพเดอเพกวยิงเพตุชายาจำปีทุ่งในเพเลยอืมจะต่อเดลอกวนชาวยิงมุไลอาชีอยู่นั่นเลยจะจัดได้มีใจอ่ะบริได้เราหนอปอกันนะว่าชิตุกงสิลองเนาะสิตุกันเนี่ยเอ้ยเนาะต่อมาเนี่ยพวกกระด้างหนอปอกตัวจะชิตัวมาชิชิจูนะเนี่ยดันได้นันจ้อละต้องให้ก้อนตัวเด่นเราก็มาก็จะเออสนใจตัวก็ได้เราหนอปอกให้นั่นละเอ้ยบริโนเลยที่หนอปอกแต่ก็จอดก็แล้วก็มาชิกันทีเออกูไม่เข้าห้องหลวงแล้วเท่าไงว่าเข้าห้องหลวงแล้วต้องอยากจะว่าเช้าเตะเนี่ยเตะจีตรงนู้นแต่ว่าตัดเช้าเราเสียมาว่าว่าเช้าเราเก่าตื่นเช้าเท่าไหร่ล่ะแต่ก็ถ้าอีหลังลู่จานได้ว่าแหล่งตรงเนี่ยล่อว่าเดาเลยจันทร์ใส่ตัวชัวร์จำบีเลยเลยจะตู้ลงจำบีเลยจะตู้มัวเรนนะมัวแดงเลยอาตุนชัยในหุ่นยูก็เต็มเราส่งเลยทันเดินมาชิตาลีนะเขาว่ารัวอเมริกากุญแจลาลุนได้เลยหัวเดียใช้ abuse sexual harassment ละมาไปเจอชงที่ไปเจอชงน่ะอยากเขียนหนังสือเลยจะตู้เด็กจงตรงเดียที่ใช้ไปจนนู่นนั่นน่ะเด็กคนเดิมมาอย่าให้เดียแหล่งตุเนียล่องเดียที่จันทร์แสงเดียวเลยว่ามองความไหลหลั่งลู่อย่าเชื่อเรื่องเลยจิตตาลีน่ะอย่าเอาเรื่องนู่นเดิมมานอนชูจนเท้าเก้าจันบีเลยจะจิตตุเนียเชิงหมดเปล่าแน่นั่นน่ะอาจิตตาเลยกูว่าถ้าอีหลอกให้เขาเกลือประตาตูเชื่อเราดักุฐานเป้าเลยจำปัญหาเนี่ยเดี๋ยวรู้ว่าเป๊ะหลินดูเนาะชื่อลงตุมัวว่าจำบีตุนชัยว่าอยู่ว่าเป๊ะตุตู้หลินเลยเชื่อโยธมเกิดขต้ามีระยะลาถาจานิลุจีมาด้านหนังนอนเดิมอ่ะรู้เป๊ะหลินดูเนาะอย่าตะก้ามูหายเปล่านะมาแต่ลีตุที่เราในนี่เป้าเลยจำปัญหาในมาลีจาละตะก้าในนี่มาเมื่อเจตัวตะกูนะกูมาเมื่อถาตัวเสด็จเจนังจำบีนายไอเจนังว่าวัดชัวกะเกนนะยีถาเลยโน้วันที่นังกับชีโลอาหินดูอาเชียนนั่งกับเปล่าเนี่ยนู่นนายวันที่กับเปล่าไปสินดูอาเชียนนั่งกับเปล่าเนี่ยเจ้าลู่วันที่วันเดย์ลู่ตาลำนาอันนี้จีลงจำบีนะมุตัดเชื่อเจมุชิชัวหุ่เชื่อเนี่ยมั่วชัวเชื่อเลิกุทานแต่เนี่ยอิทุจิเราเทหูตัวตะกูฮะเจข้างเกมุชิจังสัตว์ต้องหุ่เชื่อแม่เลยจะเจียมุญญาโรหเชมาโยชุญญาติยุมลองซิฮุทาลุเจียลองจันบีเพิ่มมอลุฟงมองอุทาลุที่เท่าเจอว่าใช้อืมลองอุทาลุเขาอยู่ทุกเจตุเนียจิปูเจงกับชิดเซงฟงเจงกับชิวมบเตเจแข่งข้างชิดเซงรุสตงเดินเกยชินดาวคือเหล่าว่าเจจันหนึ่งเคียบีวงเจจัดซิลาวเทวะตุสีจะตัดตาให้ลูกเจตุสีที่จะจุลเทตลอดเชิงก็มียินเดเจทอคันเดจะทอเตนรงเจียนลงสุดสุดตลอดเจลงลุเชล่อลุเชแบบล่อเจลงเทมทอกามถ้าจึงมาจมจืดสีลุว่าสีลุเชเมย์ตาหัวใจตาเจลงจะเชเกียเจจะนั่งเปาะเห็นลงตุ้ดป่าเถอะลงตุ้ดมาชินดานลงตุ้ดดันเนี่ยเจลิธาเนี่ยก็เนี่ยชีมันก็มัวอาชีมันเนี่ยมันเนี่ยเชยเนี่ยมันเนี่ยเชยก็จีกงก็รู้เชยเลยนะ
เจตุตูเทเลมอตุตูสัตตงหูเยลงแชมบีนาเทก่อนนิตกัลหลอนิมวัวลินเดซีลุใช้เปียตาเลยมานิตกัลหลอนี่เจและจันในเทกตุตูหูนิจีหลอจีลงหลอใช้ใช้ตาจีลงเจเลหายโตจัดจีหลอเทหายโตตุซีให้เจกัดเท้าหูตำรวจเทสักเฮอิชวนจะเยลงมาลีวัตุเทจมุคอเราไปเชิญนะเจลงวัตุเทของไอคอนเดอร์เนี่ยจากนั้นเราเรียนปุชิเจมามองที่ตัวนี้เราเรียนนะปุยันนั่งมาปุยันชินังเยอะมาเออเยอะเลยชาบีโอ้ยน้อยอ่ะขากระโลถ้าจะถามก็อย่านะเราไม่ถามกันอะไรกันเลยวันนั้นนั่งเราจะได้ใครอ่ะได้เขาก่อยอยู่ย่องอยู่ติดนึงอยู่ติดเตี้ยเนี่ยอยู่รูปผู้นอนอยากผู้ติดนึงติดเตี้ยเชื่อผู้เด็กติดเตี้ยเอออยากผู้เด็กสวยอยู่จะจ้องนิ่งตาละอยู่จะขี่ก็ซื้อขึ้นขี่ขี่ก็อยู่จ้องแต่เช็ดตาละอยู่กูท้อเขียะอยู่เหนื่อยเขียะก็อยู่ดีเนี่ยโอ้แต่ความนั้นมาจะสวดชอบเราเรียกสุดลงใช่ไหมก็ยังจะมาตุ๊ดซะแต่ความสุดจำว่าฮะอยู่ที่ท็อปจ้องซื้อชิ้นเช่นอยู่ที่เขียนนะไอ้อยู่สายจะชิ้นมันหนึ่งปอชิ้นมันหนึ่งเป้าเนาะตัวเจ็ดเจียบริกูหายใช่ไหมโอ้จัดได้เฉดจริงจริงบริเนี่ยตัวที่เราหายอ่ะตัวที่เราหายเนี่ยอันเนี่ยจีก็เจนี่นู่นมาเจตัดที่ชมก็ล็อกเจียใช่ไหมเขาก็ในปุ่นเนี่ยไม่เจวอชตอกเกอร์ก็ใช้แต่สิโน่นนั่นได้นั่นสอนเราเนี่ยวอชตอกเกอร์เนี่ยมันเนี่ยเช่จีมุดจีเช่แต่เสียเขาเป้าชิ้นที่เนี่ยอ๋อเจว่าแต่เจนี่เนี่ยที่นี่งับปีตุ้มมือเจ้าที่คือหนูจ้องตามมองตานุตานุเส้นไหนก็มองถกต้นหุ้มมันก็มองหุ่นเจ้าเออหนึ่งมือหนึ่งเช่นหนึ่งมือหนึ่งอ่ะรู้เจนเด้อก็นี่มีอยู่ไอ้ในป้อนเนี่ยเด้อในนี่มีอยู่จะไม่ที่นี่สุดจังไอ้เนี่ยเป้าเรื่องงับต้นจะมีอยู่ตัวชอบก็สีเจนหนึ่งมือหนึ่งเลยตรงนี้นี่ตุ้มเราหายมันมดเจนเดียวนะก็ป้อนเนี่ยไม่เอาเนี่ยสีเด้ก็เจจะมุดเชื่อมุดต่อเขาเต็มมุดตั้งน้ำมาชิลเนี่ยเราเชื่อสตอเกินนะเราโอเคใช่ไหมที่เนี่ยที่เราเนี่ยจะรีกูยังไม่กล้องกอนี่จำมาที่เดียวสิ่งเดียวจะต่อตุ๊กชาจะต่อปอนจะต่อหัวเย็นจะต่อขัดเท่งก็ป๊อกก็ได้หรอกปอนเจี๋ยบ่แล้วก็ป๊อกอ่ะบ่ก็ต้องมองตันหุตันหุตันหุก็ต้องกวาดตันหุตันหุคือตันหุต่อมาเลยเจมาตุ้ชาเลยเจขอนอเปียสิลงขอนอเขาก็ได้หนอปอนเจนเจเจก็ป้อหรอเจนฟังรอนะก็ป้อหรอปัจจามัวไม่วันที่มิ่งเจนน้อยอยู่จงเราจะเชื่อสิ่งที่เชื่อได้อยู่น่ะเขียเจอยู่เขียเจขอนอไปตุ้ชามาตุ้ชาเลยตุ้ชาใช้ตุ้ชาไปเขียห่อผู้เด่นเดียวมันจะมาเชียร์อยากเชียร์สักคนหนึ่งโอ้สุดเด็ดจริงนะพ่อเห็นยะยะเท่าเขาเล่นมาลายกายกันแล้วยะเท่าเรเกอร์น่ะมองหาเจียยะเท่าแข้งคือลำบลาเจียยะเท่าป้าว่ามีรายการเกี่ยวกับชาวปูม้าอีตัวสัตว์จุ่มเช็ดชงเสียให้ลูกกับเปียนะยิ่งชั่วมั่วฮะยิ่งชั่วมั่วยะลงแชมป์บีนัดเทียร์ทัตเตอร์ตัวหนึ่งว่าหนึ่งรู้ใช้จุ๋ยซีฮิโร่กับเปียนั่งทารณามายาที่ในกังโกชีในกังโกแล้วนั่นแหละวิ่งแล้วก็ดัดต่อในมุมลงใช้ชมพูตัวลงแชมป์บีนะกูเทเทย์ยองเลี้ยวเนี่ยทอดทุกทุกที่กลัวอะไรจะทุนเดย์เป็นตัวเลยนะโอชิตาเนี่ยยืนเอาหมดทุกชาพระโอตัวได้เจลงชามีชื่อกว่าเจรจานาจิกัวอยู่อาเซนคือจิมลุมาลาเนี่ยขณะนั้นน่ะนะมากูว่าชิเคียตุติเลวะหูต้นดากุธาเทกุนเดลุมเบน่ะเทลุสังอาตชิเลตุซิฮื้อมาหัวสังลงท่อน่ะในจะมงยะโฮแล้ววะกีในเป้ามันซิฮื้อสังลงท่อน่ะนะยีโนวันที่นั่งกูชี้ล้อหินดูเท่าหลังเดินหน้าอาจจะนั่งกูเปล่านู่นนายาวันที่กูเปล่า
ไปเห็นดูอาเซียนกับเราเนี่ยจะรู้อันทีวันเดย์เดอะเตอร์วีแกนโทรลานาและมุเชอร์เจอันนี้จะลองจำบีนามุชิตังสัตว์ต้องหัวเชอร์ลีตาตามุทากันิชรังกาเซียตาตาลูชิเฮซิฮูลาตาลูมองความไรละลูเตเทศนาจิปุเลเตเกอร์เนี่ยเย่ล่องนาเพิ่งมัวลูกของเจ้าหลับมลองคือลองว่าอึจารุนาเจอตุเนียจิกะตุเนียจะแจ้งในลูกของเจงก็ชิชัวผมบอกใจเจแต่ข้างก็ชินเดาชิทวีวงแล้วเนี่ยจะนึ่งใช้ระเคียเจจะซื้อเหล้าเทตุซิฮื้อละแข่งก็เจจะซื้อเหล้าเทตุซิฮื้อกูยืนลงมาเป็นหล่อเดี๋ยวลงใหญ่ตัวหล่อถ้าว่าเรนเดอียาลิตุเนียให้ละยาตุเนียแข่งเนยเจมอลุฝงตัวอะไรมอลุตุเนียเจเท่าลาเจเจอย่าลงสุดสุดแต่ละทำได้เลิกเชื่อเจตาตาตุซิฮือลุเชฮันเดเจเราลงลุตักะลุยันยาลงลุฮาเชียซิฮือลุแหละเจตุซิฮือลุเชียลุสินยานะเจลงเป้าเนี่ยเจ้าลงจำบีนามันลุเชียอีลูเมอร์ซีดีแวนลอนเชียนได้จริงมันลุเชียทอกาลัมบูเตสิฮิลุตาโฮเตตาได้สิเลยประมาณตั้งแต่ตาจริงเขียจีจันนั่งเตะแล้วก้าล่ะที่นอนดอระเรอเทียเล่นเจลีโปเทียลงเจ้าลงปั้นในตู้แล้วก้าล่ะลงปั้นในตู้แล้วมันลุเชียก็เนี่ยจีนมีชินังก็จีของอิลูเชลินั่นแหละเจตุตู้มาเลยมอตุตู้สัตว์ต้องหูล่องหันเจก็ล่องตะการหล่อนั่งปอเลยเจล่องมาหล่อใช้ใช้เจเสด็จกูจุปักกาฮาริจาเจเทียดตะล่องแชมบีนั่นเจเส้นสายจ่าเนื้อเทล่าไฮโตซิฮือเทจัดซีล่อหันเจก็สักทีชวนเชื้อชาหูตำรวจก็ซื้อจ่าซื้อลูกเชียจ่ามึงคอตรงดาวตัวเจริญในอุตุเทเจเจ้าว่าเจเราเทมอลุสัตว์ต้องหลักเกอร์ล่องจารูว่าเวเกอร์เจแต่ล่องหายลินเดเจจ่านอลูกเชียล่องที่ตัวเทที่คอยตัวเต่านะเจเนี่ยไม่ชัวร์ใช่แต่ยังล่องจามีตัวป้วนบ่ที่ยังหายไปมันเหมาที่ลงฐานนะกินจะลงกันนี่นู้นว่าถ้าตื่นมองหายใจถ้ามินจีมินจีสิลีนอสิเจเย่จำบีเจนั่งเจไม่ยังยัวเราหนามนั่งผู้เทียดเฉลียวรมลงไปเตลูมาอีช่องกุฏิมองเตลูนานิชิยามิญวัลวะไปยาหนึ่งเจอหนึ่งเจอเนอะจะไปถ่ายจรูนมาหลุดเชิงหลุดเดียวเสด็จรวมเลยคือเมื่อปีที่เราต้องเอาชิตาแข็งขาเลยนะเราตีกัวเลยเจตุกัวเนี่ยจีป้าจีตัวนั่นน่ะนะมันในมันเชิงจันเจนิมลงที่ที่ฮะดาลีดากลีกลีจะขี้นี่เท่าไรมันเมาที่ลงทาสิเจมีแย่งแกคิดตัวละมาแกจีตัวละมานะมาทาลีนาเสียใจจะรู้นะนี่ก็ยันนู้นนะวันเดียวละทาลูนะอิทุจิโลหูต้นดักุทานี่เลยมันลงเอื้อนมันลงไปเกินลงละทาลูละลิมลงนั่นเนาะไปเตะหลุดทาแต่อยู่ตู้เกิดเถอะมาเลยเธอไปกูจะกูปุ๊บเป้าจะทำแต่จริงๆกูถ่ายกูแต่กูชิบเป้าอะไรนี่เธอเคลียร์เธอโน่นวันที่นั่งกูชี้อ้าวเห็นดูนะเลยมัวมีอยู่ตั้งมือตัดเชยยาเนี่ยจีล่องนามุว่าแต่ขาดแต่เมืองลินเดย์ขางก็ชี้ชัวสัตว์ต้องก็ชี้เชิงสัตว์ต้องไว้ว่าอยู่บนหัวเชยซึ่งมาช่วยจ่าไอ้ชี้ขาล่ออย่าขาดแต่ลานดอนาจีล่องว่าลองรู้เชยมึงจุสิฮิโลตาโฮตึกตาที่รู้ใช้เปลี่ยนตาจ้าสละใช้แล้วเนี่ยเฮียเยชิยาแห่งไรโอ้เตยตัวนั่งนาเสียหรือล่อ
qua chỉ lên đó nè nè thảm bánh đá đi từ chỉ nâng giờ lâu à xỉa hư lên đây là thảm bánh đá từ chỉ lâu nhá hồ tê sư hư giờ tàu hải lập quá là hải tộc khá rộng sư cơ hàm qua chỉ lên đây thế giờ lâu đi kia cái chuyện nè tao đã chỉ nè ไอ้ก็ตัวเจกุลก็ตัวชินะชิคิกุเลยฮะก็ว่ากันที่เฉพาะกาสหะงั้นลีมัวทุกชานี่มาเชิงนี่คือลีที่เฉจิตตัวน่ะพนอนได้น่ะมันหนึ่งมาเชิงคือลีน่ะแต่กูรู้เจเชื่อเจไม่เชื่อเขาคันตีเจชั่วโมงที่ได้ดีทันสวยเนี่ยเขาสหะกูดูตัวเสียงดีทันสวยเสียที่เฉพาะเราลู and then the transfer let you more and all that in that some of that you know it can be next year I look to be told me in one more to shine the energy in there they long and be strong and be you lean there is it why you are more to shine you can you see the land and we had a tea yes me she told me a good it's on you see and more like she's a hand child a sunshine อันนี้นู่นนี่น่าจะกล้าปุชิโจเจนี่ป่าวเจนี่เงียกูเงียดาล้านแล้วก็น่าได้เลยจับมูที่จำลายกูนี่นู่นน่าย้อนประเทศในอิลุงไก่ตาหอที่ศึกษาชีพดาราเลยใช้หลวยตัวหนึ่งตัวแล้วแล้วสักจุดตัวหนึ่งแล้วให้เปล่าเชียร์ใช่ไหมที่ไอ้ล้านแต่น่าอุ้ยปวดตัวหนึ่งเงาหอย้อนประเทศอีตัวเก่าพาสามหายขยงหยีเก่าตัวอีปัวพาอีปัวตัวที่อีล้านเลยอีล้านนี่สิเชียวแต่หมดทุกชาเลยจากกุฏินาจิกาปุจิเชียวรู้ยังไม่รู้ยังจะอยู่ยังเธอมันเดารู้ว่าเชียวรู้ว่าเต้าอ่ะท่านชายไปยังหมดก็จิตเต้าเนี่ยป๋อมันก็ท่านชายป๋อมายังใช้ไว้ยังก็ชิดเต่าเงี้ยมาเยอะพอให้หรือตัวมัวเชียร์ตัวมัวตกเพี้ยใช่ไหมใช่เลยก็ไม่เชื่อใครยังลงจำเบียกิริลามุ่งมั่นเชิงดาวชีวิตลูกเสือโอ้เพ่ก็แก้วเกลโอ้ลงจำเบียกว่ายังจริงอ่ะก็ด้านหน้าป๋อยังเป็นจริงเจนฮะก็ในนู้ตัวก็ตัวคืนจริงก็เป้าเนี่ยขอนอยเพก็ติดขอนอยขอนึงเจนั่นละมาไอ้รุ่นเนี่ยว่าชิตุกอยู่อยู่เนี่ยตุกโอ้ตุกก็อยู่ที่ตัวจะจ้าอยู่ที่ก้อยยังเลยอยู่ที่รู้ที่เตี้ยเลยฮะวันเสียไปรอต้นเตี้ยน่ะป๋ออะไรลูกเกินนะก็เนี่ยมั่วๆพลูสิลองก็ยินดามัวตุชันนี่เนี่ยเราเล่นนี่เนี่ยถกปฐมเจถมต่อมาเนี่ยจิกาเล่นเกียเตอุเตนออกมาเนี่ยมัวฉันมาเสียยังมัวตุชันลิตันทอสิก็ตัวเราโอเคมัวต้องเคลียร์ตุชันนี่ตัวเราโอเคเนี่ยเราขันเจ้าเนี่ยอาจจะนี่มัวรู้เจ็บปิดตรงจ้าว่ามัวเทเต้นลงไปตาจ้าเนี่ยชัวจ้าเนี่ยสังเกตอ๋อปุ่ยยี่จ้าอ๋อปุ่ยยี่จ้าตัวพะมาติชิสาขอไอต่อการหนึ่งมั่วมัวเดียวขอนั่นก็อาจจะก็ชิเคียเนาะเขาลุเชอร์หนึ่งมั่วมัวต่อเป๊ะปวดชี้เจ้าผาเนี่ยในหายในเจียนสีขออีจดเชียนหนึ่งไฟเนี่ยใช่ไหมขอนำมาในหายในโซหนึ่งจีโป้จีปอแล้วแต่สิโอ้ขอเตียนหนอปอหายนำมามันไปจอเราจะได้ปวดตาดันเด่นดันจ้อนะทนจะขอชิผีเกียนะยุติการเล่นนะนี่ทุกนายอยู่เจอกึ่งบทจาเราย่ออยู่เราแรงอยู่จิตตุชาเนาะอยู่ชายอยู่จิตตัวเนาะกึ่งบทจาจริงหนึ่งอยู่ทัวอยู่มันเตอร์เนาะอยู่กึ่งมันเงียบเกลียวอยู่จิตตื่นเชียร์ล้วนเนี่ยนอนดูมัดจีเนาะมาเห็นทุกนายอยู่มันมันนอกตาจริงจริงเนี่ยเราหายล้วนมันต้องบทน้องบทนอกแต่มันต้องบทจาเราลุ้นจีวันเงียบเลยนะถ้าเรามันหายตรงเจ้าเนาะลุ้นอยู่ตัวอย่างดีอยู่ยังเถื่อนนะเนี่ยแต่ก่อนอยู่ตัวเนี่ยต่อจะอยู่ยังหนึ่งนอมาเจอหมดตัวอีกตัวเสียอยู่ลีละเจออีกล้านเลยอยู่ลีละแล้วสิวันนี้ที่เราหายที่เราจบเป้าที่เราขอสักไหนไหนยี่ยอชิปปุตเชียไหนแต่อาเป๋ยี่ยอชิปปุตเชียเท่าไหร่จะอยากชิอีกล้านเลยลุ้นเชสิโอ้ยี่ยอจะจบพาร์ซึ่งห่อลุ้นเชนี่นู้นเราต้อง
พียจานน่ะรู้เลยมันใจซงโอ้เช่นน่ะก็ปอดต้องมันมั่วโอ้เอ็มบอกลินนอไหมเอ้ยูเนี่ยเต้ายอดเชียตุ้มต้องเพชรตุ้ชาจะท้อนชายมั้งเอ้ยูต้องมาเกลียวชีเนี่ยนุ่นนออยู่แต่ก็ตัวเล็งอยู่ใช่ไหมยังแต่ก็ตัวเล็งอยู่แต่อยู่มั่วมั่วต้องบอกน้องบอกน้องเอ้ยตียอดรั่วเอ้ยเนี่ยจิตเถิดแต่เอ้ยูที่ริมเนี่ยลอยยอดยูรีเลยเอ้ยรุ่นเนี่ยให้อยู่เนี่ยเต้ายี่มิงน้องเธอจิตขี้รั่วรีนะแต่ฉันนะตีนอ่ะปอมาโอ้ตัวหนึ่งจงมาถามบริเตถานอะไรเนี่ยคือหมอก็มาแล้วตัวหนึ่งเจอตัวหนึ่งจงมดใช้เกียร์สุดรถติดโต้รู้ชันใช้หมดจางบริกูหายหมดต้องเพียรรู้ชันเนี่ยปอดทอนยังเขาปีกจะเต้นเหม่งแล้วเธอวิ่งนะนะตื้อชิการเล่งเนี่ยตื้นเชียร์รัวก็รัวตื้อตัวบริเตตื้อตัวร้อยเยอะสิเนี่ยจันทุนนอหลอนเล่งให้เจเนี่ยเราเคลียร์จะยุ่งต้องหมดจานนั่นนะรถชิคี้เลยนะได้ก่อนนะรถชิไฮจะติดก่อนแหละนะติดก่อนจะอยู่ล็อกเฮอยู่รู้เบตุชันดีก่อนฮ่าอยากจำมั่วซึ่งจิปก้ามุ่งจะมุ่งจะขอตื้อเกียร์ตุชันไหมตุชันจะยังใช้ตัวตุชันดีฮะสุดลองตุชันว่าจะรอติดแล้วตุชันโอ้ยตุชันลีมัวจะตุตีน้องต้องเพี้ยนใช้หมดเลยอยู่มือตุชันเอาชีเจ้าอยู่ใช้หมดเลยเนี่ยมัวรถเต้ป้อนเนี่ยมีเหยื่อมันอยู่เจนหนึ่งเลยต่อเขาตัวรวดละรวดตัวชื่อเนี่ยชื่ออ่านในรวดตัวจิตต่อหายนี่แล้วตัวอยู่นะฉีรวดฉีเชื่อนะอยู่ยาตัวตู้ช้างที่เจียอยู่จะฉีเชื่อเลยเพี้ยตัดใจเตี้ยเลยอยู่เนี่ยตัวเนี่ยรวดยาตัวตู้ช้างอยู่จะฉีเชื่อเพี้ยยาเป้อนเนี่ยมีเหยื่อมาว่าจะมาก่อนรวดละไอ้รวดตัวจิตต่อหายนี่แล้วไอ้รวดตัวชื่อหาถือเต้ถือเงี้ยถือเชิดติดติดน่ะรถเจอใครจะย่องตัวอยู่ใช่ไหมไออยู่เจียอยู่มาสาอยู่ใช่ไหมแต่เชื่อที่หายเงี้ยซ้ำตุ้ดตุ้ดตุ้ดซ้ำมาติดซ้ำหมดนะจะย่องไหนย่องตีเนี้ยจะมิงเจจะหรือจะตีจะนิ่งจะจ่าเป็นมองมาโอ้พัดเจอเลยอ๋อเจนหนึ่งเนาะเงี้ยจิตตอนนั้นมองเงี้ยจิตตอนนั้นหนึ่งติดซ้ำหมดติดฮะนั่นใช่สินะซ้ำหมดเนี่ยซ้ำหมดเจอหลักตัวหลักคือโลจะอุจจนะโอ้เราตัวหนึ่งด้วยยาตัวจืดเนี่ยเรามาด้วยบริจีนอปอหายโอ้นุ่งตีอ่ะชิมว่าจีนอปอมาในที่มันต้องเพียตุ้งชาเจริญเจริญยักษ์กัสเซียวล่ะเจริญยักษ์กัสเซียวจินใช่ล่ะนั่นเป็นจักรเดียวเดียวชนะเจริญยอยอดถั่วยอหายหมดตาเนี่ยปวดช่องตาเนี่ยตุ้งช่องโอ้ก็ขออยู่ยี่หลอดจืดว่าอยู่ยี่คู่นักคู่เฮาอยู่ยี่ตั้มหนึ่งกว่าจินใช่ตุ๊กโอ้หนึ่งก็เต้เตี้ยนินดาอยู่จากนั้นจิตตุ้ดช้าหน่อยนะเจอมั่วผู้เจอตัวรั่วเสียเจอให้เต้นรู้เดียวก่อนรู้ถึงตัวเต้ารั่วเองก่อนตัวเสียโอ้อยู่เตี้ยตุ้งเงียนรั่วอยู่เจอมั่วตัวรั่วจีมือตุ้ดช้านะจมั่วตุ้ดจีเงียตัวตุ้ดช้าซะนะอีจื้อสังสือแล้วนะเจนหนึ่งเต็นหนึ่งไอ้เจนหนึ่งตุ้ดช้าคุณนักคู่เขาเลียดเตี้ยแล้วสุดล่องมันต้องเพียตุ้ดช้าเนี่ยเหลือชิชาเนี่ยเราต่อเนี่ยว่าต้องติดตัวเจอกันแล้วยาลูกเจ้าลูกอีจบมองเฉยอีจบเนาะเลโกทัตานี่จะปิติมองปลาจิตุมองปลาได้ๆล่ะเจ้าไอ้ทาลูมาจงโกลีเนาะโอเคเลยจะได้ไปเตลูเตลูไปทัดทานะจะมุชีเนาะจะมุเจียเนาะนะทีนี่นอทัดทาจะลูนอนหยกว่านอนน้องนอนแต่ขาว่าตกลงชานบีเลยตัวเราเน่งเลยจะมุเชอเลยตีมเบวัดชื่อเรานะในเทียหูตัวเทียกูเจ้าที่เราหน้าป้อนน้อนี่ถัดทารู้จีนอกระถากระจีเป้าขันได้ว่านั่นนี่ปีเปียกูเจ้าต้องมันนักเทียเลยลีกูทานได้เนี่ยนี่มั่วชัวร์ใช่แนงเถ้าร้องลีตัวลงจานปีนามาอู้ขี่ให้เลยนั่นนี่ยันหลามูมั่วนี่รู้ใช้มุมบูซีหรือว่าชิมาซีเฉาเนี้ยใช่ไหมกันอะไร
对呀，这里呢，头脑嘛，你什么把你姑娘打了？你起头，看个你真是真，陆凤和蔡和谁哦，他们的，呀，都年高了，有么家还呀，罗还叫了十七头有二零，都几高了，都年么家的他们房里高，你起头那么个蛮弄，呀罗里都还在哦呀，你他高房那么弄了。ใช่สิต่อยวนเนี่ยจีนี่มั่วลูกฝงเพื่อจะลำลองอื้อหันลูกนั่นน่ะเจตัวเนี้ยจะจังลูกฝงตัวเนี้ยที่หายเนี่ยไปยนในชิกาตัวเนี้ยจังเจนตัวเนี้ยชัวต่อลูกฝงมันเจนมันจังเจนก็ชิจังลูกฝงชิหมอทางข้าแกนึงช่วยเคลียร์เจยังก็วันไม่เจ๋งแล้วนั่นน่ะเจตัวเนี้ยก็เจจะซื้อเหล้าเที่ยจะซื้อเทลีลาแข่งกันมีสิท่านเดินซะแล้วแต่นอนร้องเจในเจเลยมันรู้ใช่มุมบูซีลูกในเชตตอนนั้นนะยาตัวมาตัวกะเกียยาเพมาเพคังโกนางเถาจ้ามัวตัวเสียท่าเลยหายในวันน่ะเสียหรือตัวนางตัวเท่านั้นเจมาท่าลาชิกีเนอร์นั่นน่ะว่าเราจะตัวจ้ามัวบอกแต่ฮะนิมลงกูทารุตกอช่วงละกูชิดจะขี้จะขี้เลยอ่ะผ่านได้กูได้ให้เจยูนเจแห่งน่ะอยู่เป้าให้เจชิมิตุนังเยาว์ขี้อยู่ลาลูนันนิสัสสติกุขานิมัวขันเดอในเกิดกูลาลูน่ะมากูเทียนนั่งเงาะมาจังดาลิยานดาซึนดาตะกะขี้นี่ลิมาท่าดะให้รู้ได้จีรู้จำนงรู้จิตัวกระดาจิดาเลยเป้าเกย์ยันลิมตุชาเลยจันะว่าอย่ามัวชิตเอาเนี่ยป้อมามุนชายป้าจีน่ะจริงใช่เลยฮะเขาจะน้ำนิมลงมตุชาวิเกนะจีนี่ข้าตามัวที่จุบกันชายกว่าขนาดนี้มาชิดเกย์ยาลีมัวตุชามาจิมันเลติปูมัวตุชาตะกิตุชาเนมัวตุชาเกออันนี้จีมันก็เทปูรงอ่ะเราเรียนเดินได้มามัวตุชาตะกิตีปูอ่ะยาลีนี่จัดตัวนี่นันดามัวตื่นแต่ละมัวยิ่งเครียดตอนนี้กูปูแต่ชิกูหายใจเลยกุนดูมัวเลยที่ชินปูฮะในปูในลูเชียลีเชียนี่ลูเชียเจียนชาเลยให้นี่ลูจีตุชานี่มันในซาเจเจลูตุตัวแล้วนะนี่เงี้ยนอตาลุยหาชิตเอาหนึ่งเยชิมันหนึ่งเป้าแล้วนะเจยาของเราลุยนู้หนึ่งตื้อยืดโตลูลือมองหายเราลุยเจโตลูเชียที่สิลูชิตัวลูตุจีเงี้ยลงเจโดนหนึ่งนะแล้วมัทานะเจนิจามัวอีเจนก็เลยย้อนรวมลงลูกเป้าหาเป็นยาลูกที่เจนเขาเนี่ยเป้าเนี่ยได้เนี่ยเป้าเนี่ยลูกอีตัวได้สิ่งที่ถูกที่นอนในชั่วโมงอาทอลินได้ละยังมาทุกชาติกูไม่ควรลงตัวก็ชัดชีมาก็เนี่ยตัวกูเนี่ยตัวมันก็ชงเสียเลยโอ้ดีจักที่มึงอาจจะลงตัวร่มยิ่งกว่าแม่เยอะขี่จะกูขี่บ้ากูที่ขี่ขี่ก็มาเชียร์จีกูเนี่ยก็มันก็มาขี่มาเชียร์ก็เนี่ยกูเยอะจู่เชียร์กูขี่กูขี่ไอ้ก็เยอะจู่ร้องเชียร์ก็เนี่ยกูแล้วก็ขี่บ่ไอ้ใจนู้กูเนี่ยก็แล้วก็ขี่บ่เท่าละก็เนี่ยกูเสียก็ที่ขี่บ่ยากูเนี่ยก็เท่ามาอู้ตู้จีดาวล่ะฉันชัวร์เขากูยัวกับรงกูเชียก็ที่ว่ารงกูเชียเนี่ยนั่นชีรงในเท่าก็เนี่ยแต่กูเนี่ยเป็นล้านในชงกูเชียเท่ามาเตียนนั่นนะก็ชิปน่ะเรารงเชียเลยเราเราไว้ยนนั่งหลังยาลงเตี้ยนั่งยาเด้อจีนดาวเรารงยกเชียเลยยัวต่อรงฮะไอ้ยาก็ตัวหมวดต้องเพี้ยนี่จะน้องต้องเพี้ยก็เบาหน้าในชิปรงเชียเท่าที่ช่วยยาเชื้อลงในเชื้อแล้ว
咱这那么周末还有去那些啥嘞？头罗接那年罗接也蒙年，年到了也蒙叫么脑壳啊？叫么看的哈？咱努了哈多了，不是除了赚到了多，轮这了年有了，弄得了又搞融了些来，也弄得了去罗林头吃了那了，弄得了他做个皮油啊哈。หนึ่งโอ้ยอย่าชิบเป้าสิเจติดตัวจะติดเชื้อติดตัวจะกลัวสิตลอดตื่นเจจะติดยังสิเถอะแรงตื่นเจแรงติดรั่วสิฮะอันนั้นแหละเรื่องเดียวกับที่กับจีมาหมดทุกชาในจานน้องต้องเพี้ยนนี้วัวตัวนี้จามัวนี้ตัวนี้ขี้นี่ฉี่เนี่ยเถียนเนี่ยเก็บปวดเก่งช่องเลยฮะสิล่ะเนี่ยเถียนเนี่ยเก็บล็อกเก็บตัวเสียอะไรตึงเถียนตรงนี้นะทุกที่ไม่อยู่ตรงนี้นะทุกที่ในวัวเรออย่าเลยทุกที่นี่มันนี่มาหายจนได้ก็นี่อย่างเนี่ยนี่มูวัวนี่แหละนี่จนได้นี่หลีเฮียแล้วเจเจนั่นนี่จะเกลี่ยเฮียฉี่เนี่ยนะเวียหนึ่งอีกสองมองอีกสองลองเสด็จยาเลยเราว่ามันเกี่ยวรู้ดูคือนั่นไม่เมย์เลยมัวเตลูนาลาธาดีเราดูแสดงลองเราใช้เราเลยอย่าหูสัตว์ต้องชิดถามมาจุลีลุนดูนั่นยังไม่เมย์กันเลยอย่าว่าเกี่ยวกับยาแต่ชี้เท่ามัวรู้สัตว์ต้องคือเลยมาหูยาเดหังดูล่าหังอีกเคยได้รู้ไปตัดทาระยะอีตนหนึ่งยินเจริกุทาลูกเคยกูได้รู้นามวันหนึ่งอยู่ว่าเต่าลัวระยะยาวขาที่เฉยอยู่ว่าเต่าขาจงเราเทขวายอยู่ยาอยู่ว่าขาจีจงละยาจีมันเทขวายอยู่ลัวเต่าอยู่ละที่ยะวันหนึ่งย่อจะตรวจเทียนเจลัวเทียนมัวละนี่ขาเกินเชอร์ขาเกินสายอีขาเนี่ยจะอยากขาถอยว่าเตาขาเดาขาล่ามันยุ่งจะตุนเจตุยองเทปเป้าเทเจตุตัวตุเพเจว่าจีเป้ากีเจเลยหายแต่ชีวันหนึ่งย่อแม่ตุนเจเนี่ยอีหยาเนอะเจตุนเชออีหยาเนอะนั่นน่ะมาเตน้อยเชียจีเป้าเกินเชอร์สิเกษาใช่ไหมตัวตัวละลิงป้อนเชอร์ป้อนสาที่ชิดตัวเท้าอวจะตัวชิดป้อนอวในรู้หรือจิตเจ้าในตัวเต้าขันเชอร์เลยกุทัตธาในชุมขันเจตุนังเยาวเต้ายาตุนังมขันเจขาในสาเต้าในเยาวเต้าขันเตยานในขันเจนั่นน่ะเชียในคอนเชอร์นั่นน่ะมาได้รู้ทัศน์เนาะชะเดวรวมลงว่าเจอเรานี่ชะเดวเชียจันยาดีญาเจนี่จันยาเพื่อที่เข็มรานในมือนี้ลุ้นดูล่ะนี่นั่นน่ะได้รู้นี่ถ้าตะกูเชอร์ล่ะนี่ชนเดวนี่เกิดลูกกูเพื่อเล่นนอเลยเจ้ากูให้เราเนี่ยเจ้ากูอันนี้จะได้เจอคันนี้ปกุเจกุญเจล่ะกูยังเห็นนี่ยังเจอหนึ่งใจเทียกูเทียเทียเคยกูได้รู้เทียเกิดกูได้รู้เกียร์เลยจะได้วันหนึ่งย่อเชียร์ยาววัดเราตุกขัวแล้วแต่ยาอยู่คืออยู่ที่ยุงก็อยู่หมออยู่ย่าอยู่นูเคียล่ะอยู่ยัดโอรองเทียอยู่วัดชีรองอยู่คืออยู่ที่ละยิ่งกินดาวลอยองตุเจียสิทธิยันเฉลิมลู่แล้วเจียตุนแนงฮะตุนแนงมีจีรู้เจียในอยู่เจียละเจียจีล้อเจียจีว่ามีจีรู้เจียละเจียยังกูเจียยังจริงจังในเทียถ้าเมื่อให้ตุนแนงมาเนี่ยที่ลู่น่าละย่อลอยยาจีมันจะหายอ่ะมันเองในเมื่อชัวร์เลยกูเพิ่งถัดท่าแล้วเลยกูเพิ่งถดทัวร์เราเลยดูเชิงเรานะ
cái đời tụt tuổi chỉ bao giờ nó cũng mất tiền mà mang kệ chẳng mong qua nó sang một số tuổi cha tuổi sang gì này chẳng mong qua nó lấy tụt tuổi là chỉ bao tuổi sang lâu này làm giấy tôi năng rồng là một đa tạ tích chuyện đâu lên cái tuổi xa chế đa tụt đàn đầu xa nang tu nang ro mà chi mu da lang te no chum nye le te no ne mo kha lu ne cha nang ni po te ne cha nang chum mi tun je le ne la ro li ne la ma ne lu lo a ma ne te le yo wa ta lo i tu no i tu cha ya tu nang te mu nye lo no mu da lo no yan je ne chi ka mu da lo mu je lo ne po te lang te tu do che ne mu da tu no มันเรียตัวนอตุนังนาลีเชียเชียเพตัวนามาเชียวันเอาชิโลตัวนามาวันนี้มึงให้เราลุยยาตัวปาเชิงก็เสือนั่นนะขณะเราเชียนี่นาชัลลูมันนานี่มึงลองตัวตระตาเถอะตัวเราจะได้เกิดเถอะจันเดลุกจันบีก็เช่นตัวสิฮิลุสิฮิลุเชิดตาหัวตาไม่มาช่วยจะเที่ยงก็เลยนะโอ้ยาเดียยาลีกูเป้าซื้อมาชิตามันหัวตัวเลยนะยาวันจุดตัวสิฮิลุได้ตัดจมูกเชิดที่นอนแล้วมันยาโยมัวเที่ยงยาโยเชิดบ่เจอวันตั้มมึงเจ้าเนี่ยนั่งหือเนี่ยรั้วก่อนเงินราเจอว่าโอเคได้โตเราคิดรู้ชงนะรั้วก่อนที่นั่งหือเงินที่จิตใจเชื่อเราเจอว่ารู้นะไอ้ตัวลงจำบินนะเงินมันชี้แจงสัตว์ต้องหัวเชื่อชื่อหายสระไอ้เนี่ยแต่เราลงในจีมันมีรู้ใช้เล่ามันเราคิดรู้ว่าต้องหัวแตกตาเราไม่ลองเสียชัวร์ด้านหนึ่งเดาเลยเราเชื่อเดาละชิ้นยี่ตัวมา